เอาล่ะ คุณโยมบัดนี้หันมาฟังเทศน์ในทำนองสรภัญญกถา มื้อนี้สิเทศน์เรื่องคนลืมตั๋วงัวลืมตีน หรือเรื่องมหาแดง ให้ญาติโยมได้สดับรับฟัง การเทศน์ตั้งแต่สองธรรมาสน์ขึ้นไป บ่ว่าสิเป็นเทศน์หยัง ก็สิมีการสมมุติสมัญญาซึ่งกันและกันว่า พระคุณเจ้าธรรมาสน์นั้นชื่อเสียงเรียงนามว่าจั่งใด เทศน์ในเรื่องนี้แสดงตำแหน่งหน้าที่ของไผ เพื่อเป็นการสะดวกแก่พระผู้เทศน์และก็โยมผู้ฟัง ก็สิได้เข้าใจ ปุระโต ธัมมัสสาสะเน นิสินนัง สัมมานามิ จะขอสมมุติพระเดชพระคุณที่นั่งสถิตเบื้องขวามืออาตมาภาพ อยู่ทางขวามือของอาตมา คืออาจารย์ทองเป ธัมมิโก เพิ่นเป็นสมภารเจ้าอาวาสอยู่วัดศรีธงชัย บ้านกุดลู ตำบลแวงน้อย อำเภอแวงน้อย จังหวัดขอนแก่น เป็นผู้นำทีมงานมาแสดงธรรมโปรดญาติโยมในมื้อนี้ เป็นผู้รับนิมนต์ก็ว่าได้ เป็นผู้รับกิจกับญาติกับโยม มื้อนี้สิสมมุติให้เพิ่นอาจารย์ทองเปรับแสดงตำแหน่งหน้าที่ของแม่ใหญ่มี แม่ใหญ่มีเป็นเมียอาจารย์สา เป็นแม่ของมหาแดงหรือเด็กชายแดง เป็นผู้มีลูกมาก มากปานใด 10 กว่าคน 13 คน ลูกแม่ใหญ่มี สมัยตะกี้เอาจั่งซั้น นั่นคือหน้าที่ของท่านอาจารย์ทองเป ธัมมิโก ทุติยัง ธัมมัสสาสะเน นิสินนัง สัมมานามิ สำหรับธรรมาสน์ทางด้านซ้ายมืออาตมาไปพู้น อยู่ไกลๆ พู้น คือหลวงพ่อสมัคร อติธัมโม โอ้ สิบ่เป็นตาฮ้อนแน่ติล่ะ ข้าน้อยนั่งอยู่จั่งซั้น เอาการอยู่แล้ว มื้อนี้สิขอกราบอาราธนานิมนต์เพิ่นรับแสดงตำแหน่งหน้าที่ของเฒ่าพ่อใหญ่จารย์สา บ้านป่าไม้ เขตถิ่นเมืองอุบล เฒ่าพ่อใหญ่จารย์สาเป็นจารย์ครูจารย์ซ่าสมัยก่อน เป็นพ่อของมหาแดง เป็นผัวของแม่ใหญ่มี นั่นคือหน้าที่ของหลวงพ่อสมัคร อติธัมโม สยเววหัง อัตตานัง ส่วนอาตมาภาพเป็นผู้ปัญญาด้อย ถอยปัญญาลง ปลงปัญญาไว้ อาตมาภาพเป็นหอยตามคาด บาตรตามเจ้าหัว จั่วตามพระ ขอสมมุติตนเองรับแสดงตำแหน่งหน้าที่ของมหาแดง หรือหน้าที่เด็กชายแดง นั่นคือหน้าที่ของอาตมา เอาละญาติโยมสาธุชนทั้งหลาย ณ เวลาต่อแต่นี้ไปเพื่อไม่เป็นการเสียเวลา อาตมาภาพทั้งสามรูปใคร่ขอเชิญชวนมวลหมู่พุทธบริษัททั้งหลาย จงเงี่ยหงายโสตประสาทของท่าน กล่าวแล้วก็คือหูแก้วทั้งสอง ซึ่งเปรียบเสมือนภาชนะแก้วภาชนะทอง มารองรับพุทธพจน์รจนพระสัทธรรมเทศนาดังพระคุณเจ้าธรรมาสน์น จะได้เริ่มรำอารัมภบทพจนคาถาสืบต่อไปโดยสัจจะเคารพเป็นอันดีเทอญ เอียงโสตะมาทางนี้ หันมาฟังนิทานดี สามหลานได้ออกเอ๋ย มาฟังบ่อนตอนเฉลย บทนิทานลูกลบหลุยคุณเข้าพ่อแม่ตน นิทานเข้าเบื้องต้นเกิดอยู่เมืองอุบล เฒ่าสองคนผัวเมียทุกข์จนฮนไห้ ลูกก็หลายคือสายโซ่เกินโหลไปคนหนึ่ง แผนครอบครัวบ่นึกถึง บ่ได้คุมกำเนิดไว้จึงจนไห้ทุกข์ทน เบื้องแรกต้นหน้าที่เฒ่าจันสา เผยผญาเป็นคำกลอนภาคอีสานไขชี้ นักเทศน์ดีใจเกินร้อย บ่ลงรอยเริ่มหน้าที่ จารย์สมัครผู้เสียงดี ศรีธงชัยเทศน์โปรดเจ้าศรัทธาเฒ่าได้รับฟัง ตามกันมาบ่ได้ยั้งหน้าที่เฒ่ายายมี ป้อกวีจารย์ทองเป นักเทศน์เทอันดับร้อย ถัดกันไปจารย์นิคมน้อย ฝอยผญาตามหน้าที่ เป็นลูกชายผู้บ่ดี มหาแดงผู้กลั่นแกล้ง บิดาเจ้ามารดาเฒ่าได้ทุกข์ทน เบื้องต้นนี้ฟังหน้าที่ของเฒ่าพ่อใหญ่จันสา จากท่านพระอาจารย์สมัครผู้ได้รับแล้วซึ่งหน้าที่ของเฒ่าจันสา สำนักเผยแผ่ธรรมเทศนาภาคแหล่เสียงอีสาน วัดศรีธงชัย บ้านกุดรู ตำบลแวงน้อย อำเภอแวงน้อย จังหวัดขอนแก่น เชิญท่านได้รับฟัง เอานิมนต์ข้าน้อย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อนุสันทิง คะเตตวา ธัมมัง เทเสนโต ติ บัดนี้อาตมาภาพผู้ได้รับแล้วซึ่งสมมุติกรรม คำสมมุติสมัญญาฉันทานุมัติ จากพระเดชพระคุณเจ้าธรรมาสน์โน้น ซึ่งมีนามปรากฏตามศาสนโวหารว่า ท่านพระอาจารย์ทองเป ธัมมิโก จากสำนักเทศน์เสียงวัดศรีธงชัย บ้านกุดรู ตำบลแวงน้อย อำเภอแวงน้อย จังหวัดขอนแก่น ซึ่งในวันนี้ท่านได้มาสมมุติอาตมาภาพนั้นรับแสดงตำแหน่งในหน้าที่ของเฒ่าพ่อใหญ่จารย์ครูสา ในนิทานคนลืมตัววัวลืมตีน หรือว่ามหาแดง บัดนี้เพื่อเป็นการรักษาเอาไว้ซึ่งเวลาแล้ว อาตมาภาพจะได้ดำเนินหน้าที่ของตนสืบต่อไป บัดนี้ ส่วนนั้นตู่ดอกพลตัว จังว่าดูราท่านผู้ที่เพิ่นเจริญดี ไผลักหนีให้เป็นนอนผู้นั่งฟังได้บุญล้น โดนๆ มาเจอพ้อดอกเห็นกันเพียงดามเทื่อ อย่าหนีเมือก่อนหมู่ข้อย แม่นขมบางให้ค่อยกลืนเด้อพ่อเด้อ เด้อแม่เด้อ อีกอันหนึ่งขอความสุขราบรื่นจงเกิดแก่ไทเฮา เที่ยวตนมาฟังเวทระวังดอกเวียนล้อม ผู้ใดผอมขอให้อ้วน ไผเจ็บให้หายป่วย ผู้ใดซวยซื้อ 75 เด้อหมู่เจ้า ผู้ใดเฒ่าให้หนุ่มคืน ผู้ทุกข์โศกสะอื้นให้หายซื่นคันสดใส ผู้นอนไหลมีคนปลุก ผู้ทุกข์จนให้รวยแบ่ง ผู้อึดแฮงเพลียล้าให้มีแฮงดอกแข็งคอ ผู้ที่เตี้ยมอตอก็ขอให้ดอกเพิ่นสูง โอ้ยพ่อเอ้ย ผู้ภาระยากยุ่งให้มีทานดอกทาสาม ผู้ชาวนาสนุกดำ ผู้ค้าขายมีคนซื้อ ซุมเจ้ามือสนุกเก่ง พวกผู้แทงสนุกถืก ผู้ปากเกือกกายเว้า ผู้เมาเหล้าอย่ายังสิ้น อีแม่เอ้ย ผู้บ่งามบัดเพิ่นเอก ขอให้ของละอองตา ผู้เพิ่นสวยโสภาให้ตื่มสวยดอกพันเท่า ผู้บ่ทันมีเข้าของหัวใจให้ได้คู่ ผู้เพิ่นมีอยู่แล้วขอให้มันดอกอยู่ยืน ดอกอยู่ยืน อีแม่เอ้ย ผู้ชอบนั่งเว้าพื้นดอกคนอื่นเป็นประจำ อย่าหืดคำนินทาให้เลื่อนไหลปานตูมกลิ้ง ยิ่งได้เป็นห้างหมายหรือชายใดไร้เนื้อคู่ ราชการทุกๆ หมู่ เช่นกำนันผู้ใหญ่บ้าน สอบต ว่านั้นล่ะ สาธุชนทุกๆ ท่านได้ยินมา ผู้สู่คน น้อมเดิม ตอนนี้งูมาเข้าจับสำเนาดอกเทศน์ต่อ ขอประเดิมวาดเว้าดอกหัวข้อดอกพากย์เสียงนะ มื้อนี้เทศน์ประยุกต์เรื่องให้เป็นเรื่องนำสมัย ให้ถูกใจดอกคุณโยมผู้อยากฟังดอกเสียงซ้อน เป็นคำกลอนสลับเว้า พ่อกวีนักเทศน์ทราบ เพิ่นหลวงพ่อมหาพิมพาประพันธ์ก่อนแต่งไว้ประสงค์ป้อนตอนพระธรรมนำ มอบให้ฉันหลวงพ่อสมัครได้กล่าวยามรับหน้าที่แสดงเสริม ออกประเดิมสาโชคถากนิทานออกเป็นเรื่อง เทศน์เป็นเสียงองค์เริ่มประเดิมชัยเปิดม่าน ให้หัวข้อเรื่องนิทาน คนลืมตัวงัวลืมตีน ประกาศเว้าดอกหัวข้อก่อนผู้ใด สมมุติตนไปตามเรื่องบทนิทานอาจารย์แต่ง มื้อนี้ฉันขอแสดงตัวละครประกอบเรื่องดอกพาเว้าเล่านิยายนำ โอ้ย เรื่องนี้เกิดดอกอยู่ค่ายดอกเขตถิ่นทางอุบล เฒ่าสองคนผัวเมียได้ทุกข์จนดอกคนไห้นำ ลูกก็หลายปานทรายโซ่ดอกเกินโลไปคนหนึ่ง แผนครอบครัวบ่นึกถึงบ่ได้คุมกำเนิดไว้จึงจนไห้ดอกทุกข์ทนนำ มีลูกมากจึงยากล้นคือเขาว่าดอกจากกันนะ แก้บ่ทันได้เผลอตัว สั่วสิคลายก็สายแล้ว แนวว่าคนชาวบ้านบ่ทันการดอกหัวอ่อน แม่เขาบอกให้ไปตอน แต่กะใจบ่กล้าเพราะกลัวย้านสิปวดหลาย ถ้าสิเจ็บปวดฮ้ายคือตอนไก่ดอกตอนมัว มาคิดดูก็เลยเสียวย้านอย่างเดียวก็ตายซ้ำ แม่บักหำก็เหลืออาย ข้าแต่อายเลยบ่กล้าไปใส่ห่วง อนามัยของหลวงเขาทำฟรีก็บ่กล้าอยากอายหน้าดอกหมู่หมอ ถุงมีใช้หรือว่าถุงอนามัย ข้อยก็เลยบ่คิดพ้อจักสิใส่คันตรงนาย มื้อหนึ่งหมออนามัยมาแจกฟรีถุงยางน้อย เขาเอามาให้ข้อยทดลองดูตั้งห้าห่อ หมอสาธิตให้เบิ่งพร้อมดอกซ้อมแล้วก็ว่าดี หมอบอกว่าให้เจ้าเฮ็ดคันจั่งซี้ เฮ็ดจั่งซี้ดอกสูบใส่ยามนอนนะ สอนให้ดูและสูบมือใส่โปรตีนให้ดูบ้าง หมอก็เลยถามอ้างว่าลุงเอ้ย คันลุงเอ้ยเข้าใจไป เออ ข้อยก็ว่าเข้าใจ ผมสิทำสู่มือดอกคือท่านว่าแนะนำนำ จากมื้อนั้นจนว่าฮอดมื้อนี้ ก่อนสิเข้าสู่ค่ำดอกเข้าบ่อนนอนหลับนะ ข้อยก็เอาสูบมับใส่โปรตีนดอกเอาไว้ กะบ่เห็นคันดีให้คือดังคำที่หมอว่า เห็นแต่ไข้ขึ้นมาเป็นอุงปุงคันอ้างปางเลยเซาอ้างบ่เอาหมอ คิดบ่ออกซอกบ่พ้อผู้เป็นพ่อก็เลยอุกนำ มีลูกหลายบ่คลายทุกข์ถืกดังคำสิเขาเว้านำ ที่เฮ็ดนาขายข้าวบาดแถวเดียวเหมิดหม่องซาว มีลูกชายลูกสาวก็เพียงเป็นลูกจ้างได้หาเลี้ยงว่าซอยกันนำ สูมันใหญ่แล้วนั้นก็ยังว่าพอคลายนำ อุกหัวใจนำซุมเล็กผู้อ่อนเยาว์ดอกยังน้อย โอ้ยเด้อน้อ ไผสิคือคันโตข้อยนำ อันนี้หรือไผสิคือตนข้อย ลองคิดดูดอกดูว่า เฒ่าพ่อใหญ่จานสา จั่งแม่นทุกข์กันดัด จั่งแม่นทุกข์กันดอม บ่เคยพ้อกะซ่างเห็นนะ ซ่างมันเตียสิปล่อยไปดอกตามเรื่องพวกชาวบ้านชาวเมืองนำ ก็คือดามสิบ่ต่าง เป็นจั่งใดก็ตามซ่างคอยแก้ไขอยู่เรื่อย คงสิพ้อที่ว่าง ก่อนที่เซาพักยั้งที่บอกซื่อคันไขจาม เฒ่าตาสานามของฉันภาคประพันธ์ในเรื่อง โยมอย่าเคืองยามหน้า คันผู้ใดซื่อว่าสาฟังแล้วอย่าฟ้าวบ่น นี่แม่นสาเมืองอุบล บ่แม่นสาบ้านนี้ดอกโยมท่านก็อย่าเคืองนำ หยุดคำก่อนบ่อนเบื้องฟังองค์ใหม่สิไขจาม เมียเฒ่าสาซื่อยายมี คันยายมีจื่อให้ดีสิเห็นหัว คอยฟังดูไปนานอาตมาสิลงก่อน เอาละขอพักผ่อนละพักผ่อนละพักผ่อน ไว้แต่เพียงเล็กน้อยพะวันคอย สิอวยลุง เด้อ เว้าพื้นเจ้าของแม่ใหญ่เอ้ย พ่อใหญ่จันทร์สาแม่ยายมีเอากันได้ 20 ปี 30 ปีพุ้นละ มีลูกเต็มบ้านจนมีหลานเต็มเมือง ลูกก็แม่นดอดอได้พ่อจันทร์สานั่นละ บ่ทันมีผู้บวชเรียนเขียนอ่านจักคน ครอบครัวพ่อใหญ่จันทร์สาแม่ยายมีก็บ่แม่นครอบครัวธรรมดาเลย พ่อใหญ่แม่ใหญ่ มีลูกมีเต้า 13 คนพุ้นเด้ เกินโหลไปคนหนึ่ง อัน 13 คนนี่บ่แม่นบอกเลขบอกเบอร์เด้อ บัดสิไปซื้อเลขทุ่มเอา บัดสิไปบักใหญ่ซั่นเด้ ทุกข์ยากหลายครอบครัว ลูกยากยากจนคือเพิ่นเว้าเพิ่นว่าเนาะแม่ใหญ่เนาะ พ่อใหญ่จันทร์สาก็สร้างฐานะกับแม่ยายมีก็เฮ็ดมาเรื่อยๆ แต่ว่าลูกมันหลายคนก็เลยจนเป็นธรรมดาละ มื้อนี้ก็สิสานกะต่ากะบุงคือเก่านั่นละ เฒ่ายายมีก็เฮ็ดอาหารการกินทันแล้วไปพุ้นน่ะ นั่งถ่ายายมีก่อน ข้าลาวเฮ็ดแนวอยู่แนวกินแล้วสิได้กินข้าวกินปลาซั่นดอก หลังจากที่พ่อใหญ่จันทร์สาได้บ่นรำพันเช่นนั้นแล้ว ก็นั่งสานกะต่าอยู่ที่บ้านของตนนั้นด้วยความสุขกายสบายใจก็มี ณ กาละครั้งนั้น บัดนั้นเจริญพรผู้คอยถามนา โยมศรัทธาคุณสุธานา โอกาสดีเจ้าหัวลาลาลา มาประสบพบพ้อมาไขขอเจ้าสุฟัง พ่อแม่เอ้ย จังว่าดีดีแล้วนา ที่ได้มาเห็นนา เป็นน้ำบุญวาสนาทั้งสองกำดอกสองปลาย เถือว่าโชคเข้าหลาย บุพเพกรรมแต่เก่าเจียได้นำเชเจ้าทรงมา แม่นสิอยู่นอกฟากป่าดอกเนาเทียนคนละแดน แสนพันลาพันไม้เสียห่างไกลก็คือไกล อันนี้เป็นน้ำใจประสงค์แล้ว เป็นน้ำแนวข้าได้หัวมา บุญกุศลเคยได้เนาอยู่รวมจึงเห็นนา พ่อกะโยมแม่กะโยม แต่ว่าในคันมื้อนี้ย้านผิดขาดในความหวัง ถ้าสิฟังยังเสียงย้านบ่สมดอกใจเจ้า ย้านแต่ฟังคันโยมสวาระ บ่สมใจคันเจตปาระ บ่สมเจ้าปรารถนา บ่สมใจโตตั้งมาฟังแล ย้านแต่แล เทศน์จังใด พัดสิว่า เทศน์เป็นเสียงลาลา บ่เป็นท่าเป็นการนา บ่สมงานสมบูรณ์ เพิ่นนิมนต์สาซ้ำนา เชิญฟังธรรมพุ้นเด้อ เจ้าให้ฟังเอาคำสอนสั่ง สุดสุดสั่งเพิ่นบอกไว้ เขาท่านดอกไตร่ตรอง คันแม่นพวกพี่น้องฟังแล้วยินตรองไป ปัญญาไวสมองดี สิเกิดบุญดกคุณล้น สาธุชนทั้งใคร คันหญิงชายคันน้องเพียร มาฟังกันมื้อนี้ สดับท่องเรื่องนิทาน คนลืมตัวนะ งัวลืมตีน สันโลกท่าน ขอเชิญท่านให้ตรองตรึก ในสามัญสำนึกให้อันดีดีให้นะ บทบรรยายคดีแล มาแสดงเข้าสืบต่อ ขอพ่อแม่พี่น้องมาฟังคำ เสียงบากลอนว่าก้อยเอ้ยนาสานาทาง โอ้ยแม่เอ้ย จั่งบ่หันมาเข้านา จับสำเนาเว้าเข้าเรื่อง บ่อยากใช้เวลาเปียง ย้านกะโยมมีน้องดอกทองท่าดอกว่าดุน นะมัตถุสุขตันสันน้อม จอมธรรมพุทโธวาท ขอโอกาสเก่าเว้านิยายและประยุกต์กลอน บทธรรมแทรกซ้อนดอกอิงแอบนำเสนอ เพื่อสนองศรัทธาผู้อยากฟังดอกทั้งค่าย โยมทั้งหลายได้ฟังแล้ว คุณอาจารย์เพิ่นต้านต่อ เพิ่นรับบทเป็นคุณพ่อ ผู้มีลูกลื่นล้นได้คนอ่อนอ่อนกระใจ ตัวของฉันก็สิได้แสดงต่อตามบทละ ขอบพระคุณผู้เขียนโน้ตแต่งประพันธ์สั้นเบานา จั่งว่าอาจารย์เจ้าผู้ลือนามขันโลกสา พระมหาพิมพา ประพันธ์ก่อนแต่งแต้มดอกเขียนขอภาคประพันธ์ โอกาสบัดนี้นั้นฉันสิกล่าวให้สมหวัง โปรดตั้งใจรอฟัง ภาคแสดงแฝงซ้อน ตามบทก่อนตอนนี้ ถ้ายายมียอดคุณแม่ ฟังแต่ฉันสิกล่าวเว้าแสดงขอต่อนิทาน ขอเชิญชวนทุกๆ ท่านให้ฟังเรื่องระดับ ฉันสิจับนิทานเลย เพื่อให้ท่านเป็นการเร่ง บ่ให้เสียงทั้งยืนเดินนิทานเริ่มนาเทีย เสียรับบทแม่ยายมี ผัวลูกหลายเลื่อนบ้าน บอกเคยย้านเรื่องอยู่กัน หาลางเถื่อพ่อเฒ่าสากะดาซ้ำว่าบ่ห้ำไปหาหมอ กะอยากอายตัวน้อ เฮ็ดจั่งใดบ่มีกา สิกินยาคุมไว้ บ่มีเงินสิซื้อเพิ่น ปล่อยให้ออกอยู่บืนๆ ดอกตามพื้นวาสนา ผู้ชายแปด ผู้หญิงห้า กะนับมาขัดตน 13 คนพอดี ถ้าสิมีจนได้ ประจำเดือนบ่มาใกล้ หายไป 2 เดือนกว่า ข้อยกะจิตอยากหัว คือสิออกอีกแท้ดอกเดือนห้ากะแน่นอน สัวสิสุดย้านเข้าคอนเขตบักสองโล โอ้หัว ปาดโธ่น้อ เฮ็ดจั่งใดกระโยมท่าน พวกชาวเมืองชาวบ้านสิคือฉันหรือว่าบ่ ยุ่งแน่บ่หมู่เจ้า มีลูกหลายลื่นล้น คันทนได้ก็ว่าบุญ แตกอยู่เป็นวุ่นวุ่น ข้อยโลดคิดสงสาร สร้างทอสาพ่อปันกัน บอกให้ตอนโลดก่อนเดิม สิลักตอนจากเมือ ยามนอนฝันบ่ฮู้เมื่อ สอยให้เป็ดกินเสีย จั่งสิคุ้มอยู่ได้ดีหรือไม่แม่กะโยม คุ้มแบบนี้จั่งสิมุม จื่อไว้เถิดคุณโยมหญิง ดีจริงๆ วิธีฉันพวกผู้ชายสิเข็ดเที่ยว คุ้มเทื่อเดียวรับรองดื่ม ไผสนใจจำเจือ เป็นวิธีปราบผู้ชายหมู่ขี้ดื้อ จำไว้แม่กะโยม เว้าไปไสกะบ่มุม สิเว้าเรื่องบุตรตา ขอเวลาศรัทธายกขันให้ฟังแต่เพียงน้อย อันว่าบุตรตาข้อยแม่นหลายคนกะพออยู่ มีแต่ผู้โกโก้ดอก พอแล้วคู่สู่คน โดยเฉพาะผัวมันงามลื่นล้น คือพ่อแม่นคนกลาง คนสำบางเหมือนลาว หล่อเหลาดอกพอใช้ หัวมันไวสมองเยี่ยม ไร้เทียมทานกันกากกัน อยู่โรงเรียน สอบเทหนึ่งได้ทุกชั้น ครูก็ย่องว่าเจ๋งหลาย เจ็บเสียดายตั้งแต่มันจบชั้นประถม ครูก็สิส่ง ปานนี้ คันพ่อมันตกลง ก็แม่นจบ ม.4 แล้วได้ลงอู่ดอกเอาน้ำ แนวว่าเพชรเม็ดล้ำดอกถิ่มอยู่ในต่อม คันบ่งมมาเสร็จก็บ่มีคุณค่า เจ็ดขึ้นมา สงสารเด้อน้อหล่า หนูแดงเอ้ย ลูกแก้วแม่ หรือสิมอบให้แก่อุปัชฌาย์ คันวัดไว้คันพอได้ดอกบัวเรือน แนวว่าทุกข์ยากเยือนเงินสิส่งค่าขันสอน ความมาจนสินทรัพย์ คันบวชเรียนกะพอเว้า บ่ได้เปียงของเขา พอทุเลากว่าเรียนต่อ ไปเล่นวัดนำหลวงพ่อ เพิ่นกะคุ้มบวชเรื่อย มันเคยเว้าสู่อยู่นำ คันได้บวชสิเข้าท่า คิดว่าสิไปไกล ได้อาศัยจริงๆ แม่นละเด้อคราวนี้ เถิงราตรีสิลองเว้า ปรึกษากันพ่อแม่ลูก เดี๋ยวนี้ไปเที่ยวเล่นบ่ทันโค้งดอกเต้าเฮือน เรียนกะโยมแต่เพียงหน่อย สิถอยกลอนของเต้ายาวแต่เพียงเล็กน้อย ประวันคอย เสียงไว้กลอนดอกคอยเอ้ย สาลาทา พ่อเฒ่าเอ้ย เป็นจั่งใดน้อพ่อเฒ่า คือซ่องเหงาบ่เข้าท่า หรือแม่นยากงานนา หรือแม่นคาเวียกบ้านเลยค้านบ่จา แม่นเจ้านั่งเฮ็ดหยังเฒ่าจันสาเอ้ย คือเจ้าบ่เงยหน้าเงยตาจักเทื่อแต่เดี๋ยวน่ะพ่อเฒ่า โอ้ย เจ้าก็ได้เนาะ เฒ่ามี เวียกประจำวันของข่อยแต่ละมื้อแต่ละวันก็สานกระบุงกระต่า สานศรสานไซนั่นล่ะ เดี๋ยวนี้ที่ข่อยก้มบ่เงยหน้าเงยตาจักเทื่อ ย้อนว่าสานกระต่าหมาก ว่าสิเปลี่ยนกระต่าหมากให้เจ้าใหม่ซั่นเด้ โอ้ เจ้าก็ได้เนาะ เฮ็ดนั่นเฮ็ดนี่ก็บ่เซาจักเทื่อดอกเจ้าก็ได้ เวียกนาแล้วก็เวียกไฮ่เวียกบ้านอยู่พอปานนั้น แต่เฮ็ดจั่งใดขยันปานใดมันก็บ่ร่ำบ่รวยนำเขาจักเทื่อ จั่งซี้เด้เฒ่าเอ้ย ก่อนข่อยสิชวนเจ้าคุยนั่น ข่อยมีแนวสิปรึกษาหารือกับเจ้าซั่นดอกเฒ่าเอ้ย เอ้า สิคุยกับข่อยปรึกษาหารือแนวใดเฒ่า เรื่องครอบเรื่องครัว เว้าง่ายๆ ก็เรื่องลูกเรื่องเต้าของเฮานี่ล่ะเฒ่า เอ้า เกิดเป็นมื้อเป็นวันก็เว้าแต่ความเก่า เว้าแต่เรื่องครอบครัวนะเจ้าก็ได้ มันเป็นจั่งใดลูกเต้าเฮาน่ะ สิเว้าเรื่องหยังเว้ามาเบิ่ง ข่อยว่าข่อยกับเจ้าเอากันได้หลายปีพ้นผ่าน จนมีลูกเต็มบ้าน มีหลานล้นเคิ่งเมือง แม่น ข่อยนั้นเคืองใจฮ้าย ลูกชายเฮามีตั้งแปด นั่น บ่เห็นไผแผดเว้าหันเข้าเรื่องบทเรียน พ่อเฒ่าเอ้ย เจ้าก็เตือนเขาได้เป็นหยัง พ่อเฒ่าถามเขาดูให้กระจ่าง โดยเฉพาะลูกชายกลางไอ้หนูแดงผู้น้อยโต ข่อยเป็นห่วงมัน ข่อยว่าครองวัดวาผ้าสีเหลือง ลูกของเฮายังบ่ทันได้รู้เรื่อง บ่สมพื้นพ่อเป็นจารย์ซั่นดอกเฒ่าเอ้ย เว้าอันใดก็โง่มา บ่สมพื้น บ่สมพื้น ยามใดก็ได้เฒ่า อันเรื่องนั้นเฒ่าเอ้ย เว้าจั่งเว้าว่าจั่งว่าน่ะ เจ้าสิให้ลูกชายเฮาได้บวชเรียนเขียนอ่านนั่นติเดี๋ยวนี้ แม่นละเฒ่า เอ้า เพราะว่าลูกของเจ้าบ่ว่าคนใดเฒ่าเอ้ย ใหญ่มาอายุ 14 15 บ่ทันได้บวชจักคน มันดอหลาย มันก็มีลูกมีเมียมีครอบมีครัวไปเบิดแล้ว ข่อยบ่คิดเห็นผู้ใด ข่อยคิดเห็นลูกชายกลาง ไอ้หนูแดงผู้น้อยโต ข่อยเป็นห่วงมัน ข่อยอยากให้ลูกเฮาบวชเรียนเขียนอ่านซั่นดอกพ่อเฒ่า บวชเรียนเขียนอ่านนั่นมันก็บ่ยากดอก แต่ว่าต้องถามเจ้าโตเขาก่อน แต่ว่าเจ้าไปวัดไปวาน่ะมีเรื่องมีราวอีหยังบ่ ท่านญาครูหรือว่าท่านหลวงพ่อวัดป่าหรือวัดบ้านเนี่ยเพิ่นเว้าจั่งใดบ่ซั่นเด้ บ่ว่าวัดบ้าน บ่ว่าวัดป่าเฒ่าเอ้ย เพิ่นก็ถามข่อยอยู่ แม่ใหญ่เอ้ย แม่ออกแม่ยายมีเอ้ย ให้มาบวชซะเปียง อันหนูแดงลูกชายกลางของเจ้านั่นน่ะ ข่อยเบิ่งท่าทางมัน ปัญญามันเฉลียวฉลาด อ่านอันใดท่องอันใดก็สิจื่อได้จำได้ ตัวเด็กน้อยส่ำนี้กำลังสิสอนบ่าวซั่นดอก เพิ่นชวนเพิ่นถาม แต่นี่ข่อยจั่งได้มาถามเจ้าว่าเจ้าสิเห็นดีนำข่อยบ่ซั่นดอก เจ้ารับปากรับคำเพิ่นไปล่ะเฒ่า โอ้ย ข่อยก็พยายามว่าสิรับล่ะเฒ่า แต่ว่าข่อยก็บ่กล้ารับ เพราะจะต้องถามผู้เจ้าโต ผู้เขาสิบวชซะก่อน ซั่นเด้เฒ่าเดี๋ยวนี้ แต่ว่าเพิ่นสิรับเป็นเจ้าภาพผ้าไตรให้เฮาเบิดสู่สิ่งสู่อย่างติเฒ่า บ่ยาก เพิ่นว่าเฒ่า อันเรื่องหมู่นั้น พี่น้องป้องปายผู้ใดเพิ่นเห็นพร้อมยินดีสิช่วยเบิดนั่นล่ะ เฒ่าเอ้ย คันเจ้าเว้าจั่งซั้นว่าจั่งซั้น มาปรึกษาหรือกับข่อย มาถามข่อยจั่งซั้น ข่อยก็สิเว้ากับเจ้าซื่อๆ ตรงๆ ข่อยก็เห็นดีเห็นงามนำเจ้านั่นล่ะ แต่ว่ามันคาใจนำผู้ที่บวช เพราะว่าตบมือข้างเดียวมันบ่ดัง เพราะว่าเดี๋ยวนี้ลูกชายเฮาน่ะเฒ่าเอ้ย บักเสียงสา บักเสียงลา บักอ่อนตา บักเสียงน้อย บักคำพลอยหมดละ มาชวนไปเล่นตั้งแต่เช้าๆ บ่ทันโค้งดอกตาวเฮือน เอาจั่งซี้ซะเฒ่าเอ้ย จั่งใดเฒ่า คันจั่งซั้น เฮาต้องรอถ้าลูกชายเฮามาซะก่อน จั่งถาม จั่งปรึกษาหารือเบิ่งเฒ่าเอ้ย เอา คันจั่งซั้น เฮาก็รอคอยถ้าลูกกลับมาจั่งถามเบิ่งเนาะเฒ่าเนาะ แม่น เหิงบ่เหิง หาแต่บุญคาดพ้อ เฮาสิได้เป็นพ่อเณรแม่เณรเนี่ย ข่อยว่าเนาะเฒ่าเนาะ จั่งซั้น บัดนี้ขอเรียนเชิญศรัทธาโยมพี่น้อง ไปหันตรับรับฟังจากลูกแม่เด็กชายแดง เป็นบ่าวแว้งพอดี ท่าทีก็พอแล้ว บัดนี้ถึงเวลาแล้ว จารย์นิคมสิออกเอ๋ย เผยผญาออกเว้าเป็นเสียงแหล่ภาคอีสานก็มี ณ บัดนี้ นี่ นะมัตถุตัสสะ โน อภิวันทนาวาล อะหังคาระวะไหว้ไต่แก้วดอกหน่วยสาม แม่ใหญ่เอ้ย ก่อนสิได้เริ่มเรื่องเทศน์เข้าเรื่องหลักคำสอน เจริญพรเด้อโยม โอ้ย ท่านผู้ฟังทั้งหลาย บุญเฮาหลายจั่งได้มาเห็นหน้า บุญพามาจั่งได้ฮ่วม เจ้าและข้อยได้มาร่วมฮ่วมกันเนาะแม่เนาะ จั่งว่ามื้อนี้นั้นฟ้าเปิดทางแจ้งแจ่มทะลังเสียม มงคลดีมหาชัย เลิกอุดมโดยแท้ แล้วฉันสิพรรณนาแลคติกรดอกสอนสร้าง มอบผู้ฟังทุกๆ ท่าน ประเดียงขอสิก่อผลละ บุพภาคเบื้องต้นสิบอกกล่าวแถลงการกะโยมเอ้ย ขอรายงานคำก่อนให้อำมวนไปตามเรื่องละ ฟังแต่เสียงบ่เห็นห้องให้ตึกต้องถ้วนที มีวางผิดสิได้แก้ให้เต็มตั้งเจ้าต่อคุณ แม่ใหญ่เอ้ย ทุกมื้อนี้สังคมไทยดอกแห่งวนนับมื้อแปรแปรไป ไผรวมตัวมัวเมายากสิเอาคืนแท้ ใจคนแปรทะเลรวมกับสังคมดอกขอบคายละ ปัจจุบันนี้แห่งหลายเยิงยุงบ่ฮุงเห็นดอกแม่เอ้ย ข่าวบ่มีมื้อเว้นสิทธิ์ขาดเช่นครูบาหลานบีบคอยายตามุ่งมรดกเฒ่าละ ลูกขี้เหล้าเนาะกินเหล้าตีมารดาจนล้มเท้า บ่าวสมัยเมาเก่าขอเงินพ่อ คันบ่ได้กะปืนเปียงดอกไล่ยิง น่าอนาถอย่างยิ่งบ่กลัวจริงเวรกรรมดอกโยมเอ้ย ศีลและธรรมลืมเขตบ่คะนิงนำจ่อยแล้ว บ่คิดเห็นแต่ยังน้อย คันลืมตัวบ่กลัวบาป ลืมกินสาบควายตัวจิตมเปื้อนดอกเลือนหายแล้ว เมื่อนี้เดือน โอ้ย ฝูงพ่อแม่น้องอ้าย พ่อแม่ผู้ฟังก่อนละ ฟังคำสอนนิทานธรรมให้เจือจำดอกเอาไว้ละ ไผสิทำกรรมชั่วหลงลืมตัวจั่งเว้าว่าละ อันชีวิตกายาของตัวเองแท้ๆ สิลืมได้ แม่นจั่งใดน้อโย จั่งว่าบัดนี้นั้นหันมาเข้าในนิทานอาจารย์แต่งกล่าวถึงเด็กชายแดงผู้บ่าวแวงเนาะ รูปกัวกำลังเล่นดอกเที่ยวเพลิน ผู้นั้นเอิ้นผู้นี้เอิ้นเดินแวะเข้าไปหาบักเสียงสีเสียงมา บักอ่อนตาบักเสียงน้อย แล้วบักคำพ้อยบักเสียงแหล่บักกวางแหล่พร้อมบักจ้อย มีแต่พวกหนุ่มน้อยพากันเล่นเที่ยวผู้สาว ก็กลุ่มกันหนุ่มหนาวเอิ้นหยอกแซวเสียงเอ็ดตะโลนั้น ยังคันส่งเสียงประสานห้องแล้ว จังว่ามองกันดูแล้ว ก็เป็นแนวหม่องสิม่วน ชวนกันไปนั่นนี่หลายหม่องดอกท่องเที่ยวละ ในตอนนี้แสงตะวันใกล้ลับเลี้ยว ค่อยค่ำดำสนิท เจ้าแดงหวนคะนิงจิต สิต่าวคืนเมือบ้านแล้ว อยากอาหารหิวข้าวปาดโท เล่าไอ้แดงจ่มมัวแต่เล่น สิเป็นลมทั้งย้าน พ่อแม่อ้ายสิขึ้นไข้สู่สถานแล้ว ยังบ่ทันฮอดบ้าน สิจบบาทพระคาถานิติตาตอนฉัน ภาคประพันธ์สิลงไว้แล้ว จาละในเพียงนี้ ขอเซาที่ไว้นี่ก่อนละ ฉันสิขอพักผ่อนไว้แต่เพียงส่ำนี้ ขั้นตอนนั้น เสียตัวเติมตัวโยม โอ้ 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 โอ้ย เด้อ โอ้ย ไปหาซอยการซอยงานบุญเพิ่น จนสิมาฮอดบ้านจนว่าค่อยค่ำแลง คันมาฮอดแล้วเห็นแต่สองเฒ่านี่หันหน้าเข้าหากัน ปรึกษาหยังกันน้อ พ่อแม่เจ้าสองเฒ่าผู้อยู่เฮือน มันเว้าเรื่องอิหยังกัน โอ้ย ลูกหล่าเอ้ย ไปไสมาน้อเฒ่า คือมอมแมมบ่เข้าท่า อันเดี๋ยวนี้นั่นพ่อกับแม่นั่นมีแนวที่ปรึกษา พ่อกับแม่มีแนวที่เว้านำเจ้าตั๊วลูกคำ กำลังเว้าเรื่องเจ้านี่ล่ะ โอ้ย ผมไปซอยการซอยงาน เพิ่นเฮ็ดบุญหาแม่ยายอยู่พีน โอ้ ก็เลยไปซอยเพิ่น คันบ่ไปซุมแม่ยายน้อย แม่ยายนั่นก็สิเว้าพื้นเว้าขวัญนี่ล่ะ คันบ่ไปซอยการซอยงานก็ได้ แต่ว่าที่เฮาเพิ่นก็มาซอยที่เพิ่นนี่ เฮาก็ต้องไปซอย มันก็เป็นเรื่องธรรมดา แม่นบ่ซั่นน่ะ แม่นอยู่ดอกลูกหล่าเอ้ย ฮู้จักบุญจักการกุศลนั่นมันดีแล้ว เพิ่นมาบอกมาเล่า คันบ่ไปซอยเพิ่นก็จักผู้ใดสิไปซอยซั่นนี่ เออ พอดีละเฒ่าเอ้ย เออ หิวข้าวหิวน้ำไปเนาะ หั่นน่ะ เลยกินมาแต่บ้านงานเพิ่นแล้วติ โอ้ย ข้าวน้ำก็จักกินจั่งใด บ่กินจั่งใดนี่เด้เนี่ย พ่อเด้อนี่ ตื่นขึ้นมา โอ้ย จนค่อยค่ำแลง ไปซอยการซอยงาน ซอยไปซอยมา จักว่าเพิ่นเอาน้ำมาหยังให้กินก็ยังว่า เอาจักหน่อยว่าซั่น เพิ่นว่าน่ะ ก็เลย บาดนี้จะว่าหลับแต่บ่เหิง ตื่นขึ้นมาก็จนค่อยค่ำแลง ก็เลยบ่ทันได้กินข้าวกินน้ำปานใด เออ มีแนวกินอยู่ติล่ะ เออ ก็ธรรมดาลูกหล่าเอ้ย พ่อกับแม่ก็จ่งไว้เลย รอแต่กินพร้อมเจ้านี่ล่ะ โอ้ เฒ่า เฒ่า เฒ่ามี หยังเฒ่านี่ เออ บัดนี้ลูกเข้ามาแล้ว บัดนี้เด้อ ข้อยสิยกเจ้าให้เจ้าน่ะเป็นช้างเฒ่าหน้า เป็นผู้จ๋าผู้ปากผู้เว้านำลูกเด้อเฒ่าเด้อ ซั่นแล้วเจ้ายามใดก็ยามนั้น คือสิเว้ากับลูกกับเต้า เอา ก็บ่เป็นหยังดอกเฒ่าเอ้ย จั่งซี้ตัวแดงเอ้ย ที่พ่อกับแม่นั่งหันหน้าเข้าหากัน ปรึกษาหารือกับเรื่องเจ้า ถ้าเจ้าอยู่ เจ้ามาฮอดแล้วก็ดีล่ะ คือจั่งซี้ตัวลูกหล่า จั่งใดน้อ พอมีทางบ่น้อล่ะ พ่อแม่ว่าอยากให้บวช ตรวจตำนานอ่านพ้อธรรมข้อพระพระโค ลูกชายแม่มีแปดคนโกโก้ บ่เคยห่มซองผ้าเหลือง เจ้าสิเคืองขัดใจแต่อย่างใดบ่น้อท้าว พ่อแม่หวังนำเจ้าคนเดียวชิดต่อลูกเอ้ย อยากให้ละเวียกบ้านหันไปเข้าวัดวาซั่นดอก พ่อสิบวชให้พ่อกับแม่ได้บ่แดงเอ้ย โอ้ เป็นจั่งเป็นเว้ากันจั่งนี้ จั่งให้ผมบวชเณร นั่น โอ้ย ก็เอาจั่งซี้ซะเป็นหยังแม่ จั่งใดท้าว จั่งใดตอนเป็นพระก็สิได้บวชอยู่แล้ว รอให้อายุครบบวช บวชพระเทื่อเดียวมันก็สิเป็นหยัง มันก็สิช้าเสียเวลาเบียกหลายปีคือเก่านั่นล่ะลูกเอ้ย เพราะว่าการเป็นพระเป็นสงฆ์นั้นอายุ 20 ปีบริบูรณ์ก็จั่งสิอุปสมบทเป็นพระสงฆ์เพิ่นได้ แต่ว่าแม่เห็นเจ้านั้นสอนบ่าวขึ้นเที่ยวเล่นหั้นเที่ยวเล่นนี่ เหลียวเบิ่งปัญญาความรู้ลูกชายแม่บ่ขี้ร้ายนะ เฉลียวฉลาด แม่อยากให้เจ้าบวชเข้าไป บรรพชาเข้าไปเป็นสามเณร ก็บวชเรียนเขียนอ่านไปสะก่อน สำพางได้ยัดเป็นพระซั่นดอกแดงเอ้ย โอ้ กะว่าสิบวชเณรบวชเรียนไปพร้อม อายุครบบวชก็ยัดเป็นพระโลดว่าแม่ นั่น เอ๊ะ อันบวชนี่มันดีปานใดล่ะแม่ เป็นหยังจั่งให้ลูกให้เต้าบวชแท้ มันมีคุณมีบุญแบบใด ลองจาเว้าสู่ฟังเบิ่งดู เป็นหยังคืออยากให้บวชหลายคักแท้ โอ้ เรื่องบวชนี่ว่าติ แม่น มันดีจั่งใดล่ะ มันมีจักอย่าง คันเว้าถึงเรื่องการบวชนี่ว่าติ แม่น คันสิเว้าเรื่องถึงการบวชนั้น มันก็มีหลายอย่าง เพิ่นว่าจั่งซี้ ตัวแดงเอ้ย ว่าจั่งใด เพิ่นมีว่า เพิ่นว่ามาว่าบวชรับบวชรอง บวชครองประเพณี บวชหนีสงสาร บวชผานเข้าสุข บวชสนุกสุขสันต์ ฮอดสาวจันทร์กั้งโกบพุ้นตั๊วลูกหล่า ป๊าด อันสุดท้ายนี่มันเป็นตาดีแท้แม่ บวชจั่งใดบวชสาวจันทร์กั้งโกบ เจ้าซ่องสิสนใจล่ะว่าติ แม่น เอา แม่สิไล่เป็นข้อๆ พอเจ้าได้เข้าใจ ข้อแรกเพิ่นว่าบวชรับนั่นก็หมายถึงว่าบวชบ่มีอุปัชฌาย์อาจารย์ บวชเถื่อน เว้าอย่างง่ายๆ พวกนี้อาจสิต้องคดีมา มาบวชเอาผ้าเหลืองบังหน้าจั่งซี้ หนีคดีจั่งซี้ก็มีลูกหล่า คันบวชรอง เดือน 3 เดือน 4 บ้านนั่นก็มีบุญ บ้านนี่ก็มีบุญ บ่าหมู่เพิ่นบวชมาคือสิได้ซองขาวหลายแท้ ก็อยากลองเบิ่งคือเพิ่น คันบวชรองแล้ว คันเรียนมันก็บ่เป็นหยังดอก ปฏิบัติตามพระธรรมคำสั่งสอนตามพระวินัยก็หากดี แต่ว่าส่วนมากมันบ่เป็นไปจั่งซั้น เรียกว่าบวชหาลาภสักการะ บวชครองประเพณีลูกหล่า ยกตัวอย่างง่ายๆ เจ้าเห็นบ่ลูกเอ้ย ยามมีคนอยู่เฮือนล้มหายตายจาก บวชลูกบวชหลาน จูงพ่อจูงแม่เข้าวัดได้เป็นหยัง สูมีลูกชายหลานชาย อันนั้นบ่แม่นบวชจูงเด้อลูกหล่า เอ้า บวชอีหยังซั่น เพิ่นก็ว่าบวชจูง เด้อล่ะ เห็นเพิ่นบวชครองประเพณีก็อยากบวชนำเพิ่นซื่อๆ จูงพ่อจูงแม่เข้าวัดเข้าวาในที่นี้ ก็หมายถึงว่าพ่อกับแม่นั้นยังมีชีวิต คันลูกบวชไปอยู่วัด ห่วงลูก ย้านบ่ได้อยู่ บ่ได้กิน บ่ได้ฉัน เช้าส่งจังหัน กลางวันก็ส่งเพล บ่เคยไปวัดก็ได้ไป อันนี้เพิ่นว่าจูงพ่อจูงแม่ ยามมีชีวิตอยู่ให้เพิ่นเข้าวัด แต่ว่าคันบวชยามพ่อแม่ตายไปแล้ว มันบ่แม่นจูง เพิ่นเอิ้นบวชลากบวชแจต่อเท้า โอ้ คนละอย่างว่าแม่ โอ้ย คนตายไปแล้วจูงไสสิย่างไป ก็มีแต่สิลากสิแจไปซั่นตั๊ว โอ้ อันนี้ละเรียกบวชครองประเพณี บวชหนีสงสาร ยกตัวอย่างจั่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าของพวกเฮา เพิ่นเป็นถึงเจ้าฟ้าพระมหากษัตริย์ปกบ้านครองนคร แต่ว่าเพิ่นเป็นห่วงวินัยสัตว์ทั้งหลาย ที่สุดแล้วเพิ่นก็เลยตัดสินใจลูกเอ้ย บวชหนีสงสาร จนกระทั่งว่าสำเร็จเป็นอนุตตรสัมมาสัมโพธิญาณ เรียกว่าถิ่มความสุขส่วนตว ยกหน้าที่ให้กับส่วนรวม นี่หาบุคคลสิเฮ็ดได้ ทำได้คือจั่งพระพุทธเจ้าของเฮานั่นแม่นบ่มี บัดนี้บวชผานเข้าสุขข้อสุดท้าย คือแม่เว้าสู่ฟังลูกหล่า บวชไปอยู่วัดอยู่วาแล้ว คันบวชเรียนเขียนอ่านก็บ่เป็นหยังดอก แต่ทีแรกก็ส่งเรียนอยู่หั่นละ อ่านอยู่หั่นละ ได้หนังสือหนังหา ไปนอนอยู่ใต้ฮ่มโพธิ์ ขาไขว่แหนงขึ้นได้ ทีแรกท่องเด้ อเสวนาจะ พาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตมังคลมุตตมัง ว่าไปว่ามาตาก็เริ่มสิหลับหิวนอนซะแล้ว เอาใส่ขึ้นนั่นตั๊วบัดนะ ไม่อยากจะคิดสงสาร ไม่อยากจะคิดสงสาร เห็นสาวจันทร์นั่งซึมนั่นตั๊ว โอ้ แม่จึงว่าบวชผานเข้าสุข บวชสนุกสุขสันต์ สาวจันทร์กั้งโกบ แต่ว่าแม่บ่เอาจั่งซั้น คันลูกแม่บวชไปอยู่วัดอยู่วานี่ บวชไปแล้ว มันมีอยู่สองอย่างลูกหล่า อย่างที่ถูกต้อง มันมีคันธธุระ แล้วก็วิปัสสุนาธุระ คันธธุระนั่นหมายถึงว่าบวชไปอยู่วัดอยู่วาแล้วบวชเรียนเขียนอ่าน ท่องหนังสือหนังหา เรียนฝ่ายโลก หรือสิเรียนฝ่ายธรรมควบคู่กันไป ม.1 2 3 ฮอดปริญญาตรีพุ้นก็ได้ลูกหล่าซุมื้อนี้ อันนี้แม่อยากให้เจ้าบวชไปแนวนี้ คันวิปัสสนาธุระนั่นเพิ่นเอิ้นว่าพระป่า บวชไปแล้วต้องออกเดินธุดงค์กรรมฐาน ฐานะครอบครัวพ่อกับแม่นี่ยากจนลูกเอ้ย ก็จึงอยากให้ลูกบวชแนวแรกนั่นล่ะ คือคันธธุระ บวชเรียนเขียนอ่าน คันแม่นเรียนไปแล้วอยู่ได้ไปเป็น จบแล้วสึกออกมามีการมีงานดีๆ ทำ ก็พอสิซ่อยพ่อกับแม่ให้ดีขึ้นกว่าเก่าแน่เด้อ ซั้นดอก พ่อกับแม่ก็เลยจึงว่าอยากให้เจ้านั่นบวชเรียนเขียนอ่าน ซั้นดอกแดงเอ้ย อีกอย่างหนึ่งนั่นก็เป็นการตอบแทนคุณพ่อคุณแม่เด้อลูกหล่ะ บ่แม่นว่าสิบวชซื่อๆ เด้ มีผลาอานิสงส์ตัว เพิ่นว่านั่น อันผู้ใดเกิดมาแล้วก็นับถือพระพุทธศาสนานั่น เพิ่นว่าเป็นแต่เพียงผู้ใกล้ศาสนาเด้ คันผู้ใดบ่มีลูกบวช คันผู้ใดมีลูกบวชในทางพระพุทธศาสนานั่น เพิ่นว่าเข้าถึงซึ่งศาสนา เป็นทายาทของศาสนาที่แท้จริง อานิสงส์แห่งการบวชเป็นอานิสงส์แห่งการรอคอยลูกเอ้ย ส่วนสิฮอด 20 ปีบริบูรณ์จั่งสิบวชลูกได้ หาลางคนเกิดมาแล้วเป็นผู้ชายก็จริง พ่อแม่ก็ติดต่อว่าสิให้บวช แต่ว่าคันใหญ่ขึ้นมาจักหน่อยเป็นบ่าวซะ ก็มีคู่มีครอบมีครัวไป คันสิมาบวชให้พ่อให้แม่นี่ก็บ่สามารถสิตัดภาระจากหั้นได้ เพิ่นว่าจั่งซี้ตัวแดง ว่าจั่งใด คันผู้ใดมีลูกมีเมียแล้ว คันมาบวช เมียเขานั่นได้อานิสงส์หลายกว่าพ่อกว่าแม่ซั้นเด้ท้าว โอ้ ลองจ๋าเว้ากว้างๆ จ๋าแจ้งสู่ฟังโลดแม่ ผมสินั่งฟังอย่างเดียว แม่นั่น พ่อนั่น คันเมียบ่อนุญาตแล้ว เขาก็บ่สามารถสิมาบวชได้ ก็จึงได้อานิสงส์หลายกว่าพ่อกว่าแม่ซั้นเด้ แม่ให้เจ้าบวชในคราวนี้นั่นเป็นบรรพชาเป็นสามเณร คือว่าบวชเป็นเณรให้รู้จักนะ บวชเป็นพระให้รู้จักโม นะในที่นี้นั่นแปลว่าน้ำ น้ำนั่นในร่างกายของคนเฮาล้วนแล้วแต่ได้มาจากผู้เป็นแม่ ของเหลวต่างๆ บ่ว่าสิเป็นน้ำเลือด น้ำนม เสลด หรืออันใด ล้วนแล้วแต่มาจากแม่ทั้งนั้น บวชเป็นเณรรู้จักนะ คือบวชแทนคุณของพ่อของแม่ แม่ได้อานิสงส์หลายกว่าพ่อ บวชเป็นพระรู้จักโม โมในที่นี้คือดิน ดินแปลว่าเป็นส่วนแข็ง ได้มาจากผู้เป็นพ่อในร่างกาย ก็คือเขี้ยว เล็บ ขน กระดูก อันหมู่นี้ล้วนแล้วแต่ได้มาจากผู้เป็นพ่อ แม่ก็จึงว่าอยากให้เจ้านั้นบวชทดแทนคุณของพ่อของแม่ แล้วก็บวชเรียนเขียนอ่านควบคู่กันไป มันดีปานนั้นล่ะลูกหล่า แม่ก็จึงจะให้เจ้าบวช ตกลงบวชให้พ่อกับแม่ซะเนาะแดงเนาะ อ้าว คันแม่ว่ามันดีปานนั้น ลูกก็ตกลงปลงใจที่สิบวชแล้วล่ะ แต่ว่าลูกก็ยังคิดยากอยู่ คิดยากหม่องสิเข้าไปแล้ว รักษาพระธรรมวินัย ฮีตคองวัตรปฏิบัติ ไปบ่ถืกฮีตถืกฮอมถืกคอง เนี่ย คิดยากหม่องนี้ที่แม่ ย้านคนเว้าพื้นทันขวัญซะนี่ มันสิกระทบกระเทือนมาฮอดพวกเจ้าเด้บัด ย้านไปเฮ็ดต้องสิกขาบท ทำโตบ่ถูก วางโตบ่ถูก ในหลักของทางพุทธศาสนา บ่เป็นหยัง บ่เป็นหยังลูกหล่า พ่อเจ้านั่นเป็นจารย์เก่า เป็นจารย์ปลาแดงพุ้นตั๊ว เป็นจารย์ครูสาพุ้นตั๊ว เพิ่นเอิ้นนั่น เป็นจารย์ปลาแดงว่าติ นั่น โอ้ ลาวเป็นจารย์เก่า เคยบวชเรียนเขียนอ่าน เอา คันจั่งซั้นก็บอกลาวนี่ แนะนำพร่ำสอนบอกแนะแนวทาง ฮีตคองวัตรวาปฏิบัติ การไปการมาให้ผมแน่ซั่นน่ะ พ่อเฒ่าเอ้ย ลูกเฮาตกลงใจว่าสิบวชแล้วเด้เฒ่าเอ้ย ตกลงปลงใจว่าสิบวชแล้ว นั่น เจ้านั้นเคยเรียนรู้ในคองการบวช ให้เจ้าบอกลูกน้อยคาวสิได้บวชเรียน เฮ็ดจั่งใดเฒ่าเอ้ย ในฐานะเจ้าเป็นจารย์เก่า ลองแนะนำลูกเบิ่งกันน่ะ คันบวชไปอยู่วัดอยู่วาแล้วสิทำโตจั่งใด เพิ่นจั่งสิบ่ติฉินนินทา จั่งสิบ่ไปต้องสิกขาบทเพิ่น ซั่นดอกเฒ่าจารย์สา คันลูกตกลงปลงใจว่าสิบวชแล้วจั่งซั้น อันเรื่องนั้นก็สิเป็นหน้าที่ของข้อยละเฒ่าเอ้ย บัดนี้ตั้งจิตตั้งใจฟังเด้อแดงเด้อ พ่อสิบอกหลักสั่งสอน บวชเข้าไปแล้วเฮ็ดจั่งใดได้แน่ สิกขาบทมันเป็นจั่งใด บัดนี้ เฒ่าตาสาวลาลง ลูกตกลงสิถือเพศ สาธุเหตุกล่าวแจ้งแถลงข้อว่าแนวแนว กะจึงว่าลูกแก้วดอกฟังพ่อสิบรรยาย พ่อกะดีใจหลายต่อลูกชายในตอนนี้ เจ้าได้ทำดีแล้วบ่ขัดแนวดอกโอวาท เจ้าฉลาดอยู่แล้วพ่อขอยองว่ายมยอมนำ นี่จั่งแม่นลูกพ่อเอาใจพ่อบ่เกินคานนะ ฮีตของว่าของวัดพ่อที่สอนให้จำไว้ ยามเจ้าไปครองผ้ากาสาก็เพศใหม่ เจ้าสิได้เข้าใจปฏิบัติถูกต้องดอกของเขาดอกเก่าลาง ท่านผู้ฟังอยู่ในนี้ ล้วนแต่เป็นเมธีเคยได้พ้อดอกได้ผ่าน เคยเป็นเทศน์เป็นจารย์เป็นนักปราชญ์ฉลาดรู้หนูน้อยในคอยฟังนำ หามันผิดพลาดพลั้งอภัยก่อนอย่าถือสาเด้อพ่อเด้อ อุเบกขาธรรมาก่อนเถาะเด้อในตอนนี้ ฟังวจีดอกของข้าเฒ่าตาสาที่สอนลูก ผิดหรือถูกอย่าฟ้าวเว้าวิจารณ์แล้วจึงค่อยจารนำ ฟังเด้อแดงลูกหล่า ฟังพ่อว่าแล้วจำจดนำ นี่แม่นสุนทรพจน์วิภาคคำดอกควรเว้า ยามเจ้าไปครองผ้ากาสาดอกทรงเครื่อง แผ่สีเหลืองห่อหุ้มดอกคุ้มร่างให้ตั้งล่างนำ อย่าเฮ็ดคือแต่ครั้งดอกคราวเมื่อเป็นโยมนำ เฮ็ดให้สมเป็นเณรดอกเล่าขอพระสงฆ์เจ้า ศึกษาเอาเรียนรู้ขยันดูสิฮู้ปอง เจ้าอย่าขี้คร้านท่องของนี่นี่นั่นนั่น ขยันเข้าว่าท่องเรียนนำ สิกขาบทเจ้าอย่าให้แปดเปื้อน ให้เพียรพร่ำทำตาม 1 2 3 ดอกถึง 10 ให้คอยซ้ำดอกความไว้นำ เรียนอันใดให้เรียนแท้อย่าล้อแหล่ให้ตั้งต่อ อย่าสะเป็นคือพ่อ คราวเมื่อบวชตั้งแต่กี้ดอกทางคร้านกะแม่นมันนำ ทั้งขี้ดื้อกะพ้องนานจนขี้กลากกินหัว คราวเป็นจั่วนั้นเหลือเกิน คิดขึ้นมาได้ลงโอ้ ใหญ่พอโตจึงหวนพ้อนเหตุผลพอได้โอ้อาว หันคิดได้แต่เป็นบ่าว คือสิดีกว่านี้แต่การกี้คิดบ่ทันนำ ซื่อว่าการบวชนั้นอย่าบวชแต่ทางกาย ให้ใจหมายครองธรรมดอกพร่ำเพียรดอกเรียนน้อม ถนอมตนตรงตั้งดอกกินตั้งให้ตั้งต่อ บาปอย่าทำกรรมอย่าก่อ โอตตัปปะให้คิดพ้อ หิริน้อมว่าแนบน้ำนำ อายต่อกรรมบาปฮ้ายดอกความชั่วให้กลัวเกรง ตนทำเองหนักเห็นเองดอกชั่วดีเจ้าของร่วม พอซ้อมดูทุกวันมื้อคือคลอนแคลนดอกปวนแปร นับแต่มื้อสิสวยซ้อมแล้วบ่อุ่นใจนำ ศาสนาเลยสิรุ่งดอกบ่ได้ เพราะว่าขาดคนเถื่อ ทำตะพื้อตามใจหลีกครองจึงหมองมัว ทั้งเจ้าหัวผู้ครองผ้าอุบาสกอุบาสิกาก็คือด้ามดอกใจต่าง เห็นกันไปคนทางพระก็เห็นจังสัน โยมก็เห็นจังสี่ คดีตั้งดอกตั้งการนะ เจ้าก็เห็นจังสัน ข้อยก็เห็นจังสี่ ต่างก็บ่ลงรอยนำ ก็เลยพลอยหมองมัว ฮีตครองบ่เอาจ้อย หันมีเขาเล่าข้อยบ่ปองดองดอกอยู่ซอย ศาสนาจังสิสวย คันหมองคล้ำดอกเสื่อมถอยนำ คนฮู้จริงนับมื้อน้อย อันคนถอยหากเต็มเมืองนำ บัณฑิตทอหยิบมือดอกหมู่พาลหากเต็มบ้าน ขาดหลักการบ่เห็นแจ้งดอกความจริงจึงได้ต่าง นับแต่มื้อสิเหินห่าง หันแม่นเอาบ่ได้กะหวังให้มุนทันลายนำ เหลือแต่ฝูงน้องอ้ายดอกฝูงหมู่เยาวชนนำ ที่เป็นคนสู้สักซอยประคองภายหน้า แม่นอีหลีเด้อล่ะ ในศึกษาดอกทวนที โอกาสเจ้ายังมี พ่อขอฝากลูกน้อยในใจตั้งต่อจริงนำ แดงเอ้ย เจ้าอย่าหยุดอยู่นิ่ง ให้รีบเร่งคันศึกษา พ่อก็มีเวลาดอกสั่งความแต่เพียงนี้ ทำให้ดีเด้อแก้ว สิเป็นแนวดอกก้าวไต่ อนาคตดอกการไกล ส่องบ่เห็นคันมืดมัวตัวเจ้า จงวิจารณ์แล้วละนา ลูกคำเอิ้นนา โอ้โห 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 น้อมเดิม คุณโยมเอ้ย ในตอนนี้นับว่าสองเขือเฒ่าดีใจซ้อยซื่น ฮอดมื้ออื่นจั่งได้พาลูกน้อยไปเคนให้แก่สงฆ์ จนได้ทรงผืนผ้าบรรพชาตั้งแต่งสมพ่อแม่แต่งตั้งหวังไว้คู่สู่แนว เรื่องนี้ยังบ่ทันแล้ว ยังอยู่คาวไกล คุณโยมเอ้ย คอยฟังไปสิเห็นจะกันเรื่องราวให้ขาวแจ้ง ชีวิตของเณรแดงสิเป็นไปจั่งใดนั้น อาตมาสิได้กล่าว สิได้ไขเรื่องราวตอนไปอยู่กรุงเทพฯแล้วให้โยมได้รับฟัง ก็มีนาการะบัดนี้ นี่ หันมาฟังบทเบื้องมหาแดงแถลงกล่าวละ ฟังตามเรื่อง ตามเรื่องนำแถลงกล่าว เณรแดงลูกยายมีก่อคดีแสดงเรื่องละ ได้ไกลเมืองนอกไกลบ้าน มาตุภูมิบ้านเก่า ไกลจากถิ่นลำเนา ไกลจากญาติพี่น้อง มาเรียนรู้ศาสตร์ศิลป์ ก็ยังทุกข์คันบ่สิ้น แม่นได้อยู่กรุงศรี ก็ยอมเอ้ย ความอยากเป็นมีที่จั่งได้หนีเมืองบ้านแล้ว บ่สำราญเท่าใดแล้ว อันเดียวเรียนดอกเขียนท่อง ฝูงกะโยมพี่น้องสิพอฮู้คู่สู่คน นับว่าลำบากล้วน ก็ค่อยอยู่กันไป พอสนใจทางเรียน จึงหมั่นเพียรบ่มีขาด นับแต่หนีเมืองบ้านหลายปีมิตรสิริ เคยไปยามสองที แต่สอบโทเอกได้มาแล้วก็ว่าโดนละ ลูกหลายคนก็คงเลี้ยงสองเขือบ่เคินขาด มวลหมู่ญาติพี่น้องก็คงต้องดอกลำเลียงละ คิดอดอยู่บ่แพ้แต่หากบ่ปานใดดอกโยมเอ้ย เป็นน้ำใจเจ้าของเองอยู่ดอกตี้คราวนี้ละ เรียนบาลีกะสมดำ ปริญญาสามกะสอบผ่าน ฝากแต่ข่าวคืนสู่บ้าน แต่โตข่อยหากบ่ไปละ ปริญญาสามกะสอบได้ เลยได้บวชเป็นสงฆ์ มีญาติโยมอุปถัมภ์ซอยเหลืออย่างดีล้วนละ มีนายพลเป็นโยมค้ำอุปถัมภ์ให้เรียนต่อ คิดว่าดีกว่าแม่พ่อผู้กำเนิดอีกซ้ำ แต่โตข่อยคิดไปละ ผิดหรือถูกบอกบ่ได้ ไผกะซ่างคันลืมตัวกะโยมเอ้ย เป็นเจ้าหัวหรือโยมกะดังเดียวโดยนั้นละ เกิดเป็นหวานบ่เคยเว้าคำลาวแม้แต่น้อย มีแต่ไทยอ้อยต้อยมาหาหน่อยกะซื่นสม คงคิดว่าสิม่มจากถิ่นดินอีสาน อยู่มานานเปิดตัวนึกว่าเป็นไทยสามละ ย่านโตดำคันเมือบ้าน แสนรำคาญพวกน้องนุ่งละ สร้างแม่ป้าพ่อหลวง สกปรกหกเหี้ยคันเมือบ้านบ่สบาย คิดแล้วบ่อยากย้ายคืนสู่ภูมิสถาน แสนเบิกบานอยู่เมืองกรุง หมู่คนกะย่อยองละ นับแต่ครองเนาะผืนผ้า 10 พรรษาแต่เรียนเล่ากะเลย จบประโยค 9 สมดำคันดังหมาย เพิ่นสิสมโภชให้อย่างใหญ่ จัดงานบุญตั้งเจ้าควรฉลองยศแก่มหาแดงท่าน เตรียมจัดงานวันที่ 5 ธันวา มื้อสมโภช อีกบ่จักกี่มื้อสิถึงแท้ดอกแน่นอน มหาแดงดีใจหลาย พออยากแอะแอ่นฟ้อนได้ตำแหน่งอันสูงศักดิ์ เห็นผู้ใดก็เลยทักพูดคุยหัวพร้อมละ ฝูงคนโยมก็มาล้อมดีใจนำตั้งหลายฝ่ายละ ทั้งคุณหญิงคุณนายมาเสด็จเว้านำเจ้าพี่มหาละ จากโยมลุงโยมป้าต่างกำลังมายินดี ฝูงสตรีนารีกำลังมาย้วนยั่วละ อ้อเสาะหัวข้าข้าพระคุณข้าข้าหลวงพี่มหาแดง ในเทื่อนี้กุฏิห้องกะผ่องใสละ ลืมพ่อแม่กันเจียนไทยให้กำเนิดแบเบาะ เว้ากะเสียงไพเราะภาคกลางหวานจ้อยละ ขอให้ถ้าฟังตอนหน้าคุณมหาสิจัดแจง มหาแดงโชคสิขึ้นคือเรือข้าล่องนาที เป็นเจ้าคุณว่านี่มีตำแหน่งอันสูงศักดิ์ สังฆราชากันดังแหวนกับแก้วละ จนประทานน้ำให้ทั้งสงฆ์ได้อบอุ่น ตั้งเจ้าคุณประโยค 9 สมแล้วทุกประการละ ประชาชนดอกไพบ้าน เจ้าใหญ่นายกรม พวกนายพลนายพันกำลังมายามเยี่ยมละ บางพ้องเตรียมของต้อน ย่อถวายน้อมส่ง จากทิศเหนือทิศใต้ คันไปเข้ากราบถวายละ ยามสิหยับย่างย้ายไปออกต่างจังหวัด แม่นออกอารามวัด นั่งรถเก๋งวอลโว่ละ ได้ลืมตัวเผลอพลั้ง อนิจจังตั้งบ่เที่ยง ลืมบ้านนอกตลอดเที่ยง ก็ลืมถิ่มคู่สู่แนวละ ได้มานั่งแทนแก้วประดับฟูกคำมวก ก็เลยลืมความทุกข์ บัดนั่งพ้นเก้าอี้ละ ได้มากินปลาเนื้อผัดมันแสนอร่อย ลืมปลาแดกมิตรจ้อย ข้าวเหนียวจ้ำแจ่วบักนาว ได้มากินข้าวเจ้าอันเสียงส่องไฟนีออน มีแต่หลับตานอนอยู่สบายดอกหายอ่อนละ สนุกนอนสนุกเถิง ความเหงาบ่พอผ่านละ มัวเข้าสวนนอขึ้นบ้านตัวข่อย แม่นบ่ไปนอนอยู่ โอ้ย นอน โอ้ย นับว่าสมมาตรมุ่มแต่ศึกษาเรียนเล่าจนว่าจบประโยค 9 สมดำดังหมาย เพิ่นสิสมโภชให้อย่างใหญ่ จัดงานบุญตั้งเจ้าคุณฉลองยศแก่มหาแดงท่าน เตรียมจัดงานวันที่ 5 ธันวา มื้อสมโภช อีกบ่จักกี่มื้อสิถึงแท้แน่นอน โอ้ย เว้ามาจะแม่นดีอกดีใจหลาย สมทุกข์สมยากลำบากมาเล่าเรียนศึกษา อยู่เมืองหลวงพี่ โอ้ย คิดยากแนวเดียว โอ้ย มื้อหนึ่งเด็กน้อยอยู่บ้าน มันมาเฮ็ดงานอยู่โรงงานใกล้ๆ ได้ยินข่าวจั่งใดบุ ตะกี้ก็เคยไปมาเยี่ยมมายามเรื่อยอยู่แล้ว แต่สมัยมาอยู่ใหม่ๆ มาเฮ็ดงานใหม่ๆ บัดนี้ก็ต่อไปต่อมาก็บ่ได้มาจักเทื่อ เพราะว่าข้อยบ่ค่อยเว้านำเขาปานใด ข้อยย้านคนรู้จักว่าข้อยมาแต่บ้านนอกนี่ มื้อหนึ่งจั่งใดโพโลเพเลมา บัดนี้แหม ซุมเด็กน้อยอยู่บ้าน มันโรงงานมันหยุดมันมาเสียแล้ว มันหยุดหลายมื้อซะแม่ว่าหั่น เทิงวันวิสาขา เทิงวันอาทิตย์ เทิงวันหยังต่อไต่กันไปซะเด้ เขาก็เลยพากันมาเพลพะนะ ซื้อแนวอยู่แนวกินมา จักตำบักหุ่งบักหอย จักปลาแดกขี้ลา โอ้ย มันละถือมาลงตรงต้นขึ้นมาบาดเนี่ย บาดนี้อยู่เทิงกุฏิข่อยมีแต่คุณนาย บาดนี้มาปรึกษาเรื่องการเรื่องงาน บาดนี้มีแต่เจ้าขุนมูลนาย ท่านมหาจะเอาโรงทานกี่โรง จะเอาอะไรบ้าง อะไรสั่งมาเลยนะ มีเจ้าภาพใหญ่มาจัดการงานข่อยเนาะ เขาเจ้าก็มาปรึกษาหารือ ซุมนั่นจังได๋โพโลเพเล่ขึ้นมาเบิ่งหน้าเบิ่งหลัง ข่อยก็ โอ้ย ข่อยอยากอายอะไร ข่อยก็ เด็กพวกนั้นขึ้นมายังไง ข่อยก็ว่าจังซี่แหล้ว มาอะไร เอ้า ก็มาเพลนี่ล่ะหลวงพี่ พะนะว่า เอ้า มาเพลอะไรโยม อาตมาว่ามาผิดกุฏิแล้วมั้ง ได้อะไรมาเพลน่ะ เจ้าว่าตำบักหุ่ง เจ้าว่าหอยอย่างนั้น อาตมาฉันไม่เป็นหรอก โน่น โน่น พระลาวอยู่ทางกุฏิโน้น ก็ว่าสิแล้ว ทางโน้น พระลาวอยู่ทางโน้น อาตมาฉันไม่เป็น ของพวกนี้เหม็น เอาไป ลงไป ลงไป ว่า ไล่เลยสิแล้ว ว้าย ซุมนั้นก็อีเกิ่งเลิงเลือแล้ว อวยหน้าอวยหลัง ไปเลยแล้ว อยากอายพอแฮงได้บุ ปาติโธ่ บ่เบิ่งหน้าเบิ่งหลัง ข้อยก็อยากอายคนตาย ตัวมีแต่คุณนายอยู่เทิงกุฏิข่อยเนาะ มีแต่พวกเจ้าขุนมูลนาย เห็นซุมนั้นถือปลาแดกขี้ลาตำบักหุ่งขึ้นมา พากันปิดดังปิดจมูก เหมือนว่าซุมนั้นก็ได้ ข้อยก็ไล่ลงไปซะแล้ว แต่ว่ามาคิดเบิ่งแล้ว ปาด เด็กน้อยหมู่นี้มันฮู้จักตั๊วนี่ว่าข่อยมาหยัง ข่อยอันสิได้ฉลองอันยศ ถ้าเกิดมันไปเว้าทางบ้านให้เฒ่าจารย์สายายมีฟังเฮ็ดจั่งใด๋ หาสองเฒ่านั้นมาสิเฮ็ดจั่งใด๋ สิได้ก็คิดว่า มันว่ามันสิพากันเมือบ้าน ได้ยินข่าวว่าหลวงพี่สิได้ฉลองยศเจ้าคุณ ก็เลยมาถามข่าว ถามข่าวอีกอย่างหนึ่ง พวกฉันสิเมือบ้าน ว่าซั่น สิไปเอาบุญบวช แล้วก็สิไปเอาบุญยาย ยุพิน เพิ่นได้บุญหานะ ว่าซั่น เพิ่นมีบุญบวชพร้อม ก็สิไปซอยการซอยงาน แล้วก็จั่งสิขึ้นมาใหม่ พะนะ ข่อยก็เลย โอ้ คิดไปคิดมา ข่อยก็เลยว่าบ่ได้ดอก เกิดซุมนี้เมือบ้านไปบอกเฒ่าจารย์สายายมี โพโลเพเล่มานี่ ข่อยสิเอาหน้าไปไว้ไส ข่อยเลยเขียนจดหมายน้อย บอกเด็กวัดเอาไปส่งโรงงานเด็กน้อยซุมนั้น เขียนไป ข่อยก็สิบอกว่าตอนนี้ลูกได้เรียนจบมหาประโยค 9 ทางคณะสงฆ์จะแต่งตั้งยศเจ้าคุณให้วันที่ 5 ธันวาที่จะถึงนี้ ขอให้โยมพ่อโยมแม่ดีใจด้วย ก็สิว่ามาก็ได้ ไม่มาก็ได้ ก็สิวงเล็บไว้อีกว่าไม่มาได้ยิ่งดี ถ้าเกิดซุมนั้นมา ข่อยสิอยากอาย ข่อยต้องวงเล็บตัวใหญ่ๆ ไว้จักหน่อย เมื่อมหาแดงคิดได้ดังนั้นแล้วก็จัดแจงแต่งเขียนจดหมาย ฝากเด็กวัดไปส่งให้ถึงบ้านเฒ่าจารย์สายายมี ก็มีนาการะครั้งนั้น แป๊บเดียวแม่ใหญ่ พ่อใหญ่ แป๊บเดียวบ่ธรรมดาเด้บัดนี้ 15 ปีแล้วเด้บัดนี้ ตั้งแต่เณรแดงไปอยู่เมืองกรุง เรียนจบอยู่บ้านเฮาแล้วก็ไปเรียนต่อเมืองกรุง ว่าสิบ่ให้ไปดอกทีแรกก็ได้ ตอนบวชใหม่ๆ อยู่บ้านนำกันมันก็ใคร่อยู่นั่นแหละ วัดบ้านเดียวกันเนาะ ลาวก็เที่ยวไปอยู่วัดป่าแหน่ ลาวก็เที่ยวนั่น บางมื้อก็ไปฉันเพลร่วมกับหลวงพี่ติ๊กพุ้นล่ะ อยู่วัดบ้านเฮาพุ้นล่ะ แม่ใหญ่มี พ่อใหญ่สาคิดฮอด คันไปจังหันบ่ทันสิก็ไปเพลซั่นเด้แม่ใหญ่ มันก็บ่ได้เห็นหน้าเห็นตา ลางมื้อบิณฑบาตได้ข้าวหนมข้าวต้มหลายๆ พยายามตงเล็งตงเล็งล่ะ เอาของหวาน เอาเบาหวานมาโปรดพ่อใหญ่จารย์สา พ่อใหญ่จารย์สาก็สนุกอยู่สนุกกิน ลาวไปแล้วคิดฮอด คิดฮอดซะเด้ 15 ปีเข้า ขวบเข้า บ่เคยได้ดอกข่าวคราว เคยมายามสองทีพุ้นล่ะแม่ใหญ่เอ้ย แต่สอบโทสอบเอกได้พุ้นล่ะ เป็นจั่งใดน้อ แม่ใหญ่มีน่ะ กุกกุกกิเกียอยู่ในครัวเฮ็ดหยังน้อ เฮ็ดแนวอยู่แนวกินน้อ อันเฒ่ามี แม่นหยังเฒ่า เฮ็ดหยังเฒ่า เฮ็ดแนวอยู่แนวกินติ แนวอยู่แนวกินก็แม่น ข้อยกำลังเบิ่งม่อนข้อยอยู่ มันสินอนซีแล้วซั่นดอก บ่เป็นหยังดอกเฒ่าเอ้ย ปะมันไว้ซะก่อน ปะไว้ซะก่อน บัดนี้เป็นที่ของข้อยเด้บัดน่ะ ปรึกษาหารือ ข้อยมีเรื่องสิปรึกษาหารือ เรื่องสิเว้ากับเจ้า เจ้าสิเว้าเรื่องใดล่ะเฒ่าพ่อใหญ่จารย์สา เรื่องเก่านั่นล่ะ เรื่องใด เรื่องลูก สิเว้าว่าจั่งใดเอา อ้าว เรื่องความคิดฮอดคิดถึงลูกชายเฮานั่นตั๊ว ผู้บวชเป็นเณรไปอยู่เมืองกรุงน่ะ เป็นจั่งใด คิดบ่เจ้านั่นน่ะ โอ้ย ซ่างเว้าเนาะ เฒ่านี้ก็ได้ ลูกเพิ่นไปอยู่ก้ำประเทศต่าง เรียนหนังสือส่งจดหมายถึงมือ อ่านดูก็หายท้อ ก็ยังมีวันพ้อ บัดปิดเทอมขึ้นปีใหม่ แม่น ลูกข้อยกับเจ้านี่เฒ่าเอ้ย จักว่าเป็นจั่งใด ไปลบมิดอ้อยจ้อย บ่คืนโค้งตาวหัน หรือไปจั่งใดมาจั่งใดลูก ทีแรกได้มาเยี่ยมอยู่สองหน บัดนี้ดนนานเหิงบ่พ้อกายมาบ้าน หรือแม่นสมภารหล้าหนูแดงสิลืมพ่อกับแม่แล้วบ่ จั่งบ่มาย่องยื้อเห็นหน้า พอซื่นใจแน่ซั้นดอก เฒ่าพ่อใหญ่จันสา เออ จักสิเป็นจั่งใดล่ะเฒ่าเอ้ย อาจสิยากการสูตรการเรียนก็บอกบ่ถืกดอก เว้าจั่งเว้าว่าจั่งว่า เจ้าก็คิดคือกันติเฒ่า ผู้เป็นแม่ยังมีความใกล้ชิดกับลูกหลายตั๊วเฒ่า ลูกจากไปจั่งซี้ ห่าลางเทื่อข้อยฝันเห็น ข้อยว่าแม่นความจริง ข้อยสะเดิดตื่นพุ้นตั๊ว เห็นลูกนั่น โอ้ ความคิดเนาะเฒ่าเนาะ แต่ว่าเฒ่าเอ้ย คิดหน่อยคิดหลายเท่าใดนั่น ให้เจ้าระบายความในใจ หรือว่าความคิดฮอดคิดถึงลูกของเฮาเฒ่า ระบายมันออกมาซะ ห่ามันส่วง โอ้ ความคิดฮอดลูกเนี่ยว่าติ แม่น บัดนี้ ปิยะโต ชายะเตโสโก จั่งว่าโศกาเศร้าของคนเฮา บัดพลัดพรากจากของรักของชอบนั้น แสนสะบั้นเจ้าสันสวง มนุษย์โลกลุ่มกว้างมีกิเลสและตัณหา ย่อมโศการำพันเจ็ด ดอกตั้งกันบ่จริงแท้ แม้แต่สากุณาน้อยผู้ง่อยควันสอนคน ยามเมื่อพลัดพรากสู่ยังเศร้าสองดอกเส้นหา สัตว์อยู่ใต้ลุ่มป่ากิเลสจ้องจำจ้อง จำต้องครองชีวิตคันพวกพันกะสันเจียว สัมพันธ์เกี่ยวผ้าไม้มานา อยู่ดอมกันเกิดลูกอ่อน โศกความรักเข้าผูกทอนสอนโอ้อุ่นกระใจ ลูกเป็นเสียงผูกไว้ ให้พ่อแม่กลมเกี่ยว เลือดสายเดียวแปงปน อ่อนละบุญทองไว้ สัตว์เราได้กระโดยดำ คุณธรรมได้เห็นลูก ลูกหมูหมาหมูสร้างดอกเลี้ยงข้างบางจันเนม สัตว์ต่างๆ เกิดลูกมาแล้วจังเสีย ซ้อมเบิ่งมันถนอม ซ้อมให้ดีก็คือคนแปลกแต่จะบ่มีได้ แสดงภาษาใบ คันเลี้ยมเลี้ยเกียกก็มา ถอมจนบัดเนี่ย แสดงภาษาใบ คันเลี้ยมเลี้ยเกียกก็มา สู้ถนอมฮักมันดอกวันเมื่อกะหวงหวง น้ำใจแม่แพกกว้าง น่าสมเพชบัดยำปล่อย แม่มันคล้อยครวญดังแม่งัวเบี้ยห้อง อันนี้สัตว์ในโลกะห้อง จักรวาลบ่แตกต่างกันแล้ว เจ็ดเบิ่งสัตว์กะส่ำนั้นลำพันเกี่ยวดอกเดียวเดิม สำหรับคนผัดแห่งครูเลิกซึ่งดอกเต็มเปี่ยมคุณธรรม จำต้องเป็นภาระขั้นต่อกันดอกน้ำเลี้ยง เพียงแต่มันมีท้องกับปุนปองตุ้มต่อมา ท้อมจนลูกออกมุมดอกนมจูกะสุดเจน บ่ว่ายุงและหินบ่ให้ไต่ตอมกัด เบิ่งไล่ทีวีผัดคันฟอกท่าป่าแป้ง จังแม่นแพงเพียนเลี้ยง เทิงหมดเปียงก็ต้องจ่ายนะ บ่ว่าหญิงหรือชายนะ ว่าแม่นฮักทอเท่าเสมอดามเจ้าดังกันนะ เพราะว่าลูกนั้นนะ เป็นส่วนของเคียงเวทแท้แล้วนะ แนบสนิทดวงใจอุ่นผ้าไหมบัดเห็นหน้า คำแลงมาเพียงพร้อมอยู่ด้อมกันพ่อแม่ลูก กินข้าวแลงนั่งล้อมดอกเพียงพร้อมกัวสุคน คือจั่งสุกยิ่งล้น จำปาปนกับผักดอง ทั้งแก้วบองของประจำแซ่บสุขคำยำจำ เสร็จแล้วหันมายำ ปุนผู้เขียวหมาก แสนลำบากกะบ่ฮอนใจกะสู้ดอกซื่นหลาย มองเห็นน้องหยอกอ้าย มองเห็นอ้ายหยอกน้อง คือจั่งครองในอุรา บาดยามนอนก็ได้นอนหลับตา ตื่นขึ้นมาก็หายง่วง สุขในโลกากว้าง จักรวาลบ่มีทอ มีลูกเต้ามีแม่พ่อ ยังเสถียรอยู่ยังใจกะสู้ซื่นบานลม ในตอนนี้กะหากได้เอา นอนนั่งบ่เป็นสุข ลูกหนีไกลกะเลยทุกข์โศกอุราบ่บานแมง เน้นแดงหนีไกลบ้าน แต่ดนนานบ่คงอวย จักว่าโศกหรือว่าซวย แต่บวชพระบ่ให้พ่อแม่ฮู้ดอกเห็นพร้อมเจ้าดังกัน ปานนี้นั้น ลูกสินั่งอยู่ฝั่งน้ำ หรือสิอยู่เทิงกุฏิ ในราตรียุงหลายมากมายเขาเว้า อันปูปลาอาหารเขา สิพอเพียงเลี้ยงชีพนา บิณฑบาตแต่เช้า คันบางมื้อกะฟ้าฝนนา ลูกได้ลำบากล้นนายากกว่าฟ้าอยากศึกษา คันบ่จนมารดาบ่ให้หนีไปจอย แม่หวังคอยว่าสิเห็นคืนบ้านนา แม่นคอยนั้นกะคอยเป่า ลูกแม่เอ๋ย หรือแม่นลืมบ้านเก่า ลืมพ่อแม่พี่น้องผู้หมองเศร้าดอกเก่าเสียนา พ่อแม่เอ๋ย กำบ้านห้วยมะเขือ นาพวกเฮานี่ ผู้ลูกจากไกลกัน สิทุกข์หลายคือตัวฉัน แน่บ่ดีกะยมทาน คิดสงสารคิดเห็นนา คิดไปมาแล้วให้หามา จากว่าเว้นหรือกรรม แต่ชาติใดบ่ฮู้ได้บ่เห็นสนเจ้าเงินหอย หรือแม่นตั้งแต่เจขาเคยเอานกน้อยดอกภาคคู่มันมา ข้าเคยเอาสังการภาคข้างยังสอน เว้นจึงจนน้ำของสนองน้ำบ่เว้นวาง บ่เว้นว่าง โอ้ เวรเอ้ย จักปานใดจั่งสิจาง จักปานใดจั่งสิพ้นดอกไห้ซ่อนดอกสวงบ่ มีแต่อุกังอ้อใจระทึกนอนตรอง นั่งกะคองนอนกะชิดโศกอุราบ่มีแล้ว ปานใดเด้อน้อแก้ว คำแพงเอ้ย เจ้าสิตาว กลับสู่เฮือนสู่ยอ คันเมียบ้าน ให้เมียเห็นนั่นละนำ ลูกข้า จั่งซั้นล่ะพ่อเฒ่าเอ้ย คำข้อยคิดฮอดลูก แม่นสิพรรณนาเว้าแนวใดก็บ่ท่อดอกเฒ่าเอ้ย พ่อแม่ลูกจากกัน 10 กว่าปีขวบเข้า บ่มีได้ส่งข่าวคราว แม่นผู้ใดสิบ่ห่วงเฒ่า คิดฮอดลูกนั่น ข้อยก็ว่าแม่นข้อยคิดหลายก่อนเจ้าพู้นล่ะ แต่ข้อยบ่ค่อยปากซื่อๆดอกเฒ่าจันสา โอ้ บ่แม่นธรรมดาเนาะ ความคิดฮอดคิดถึงลูกคิดถึงเต้าเนาะเฒ่าเนาะ เป็นจั่งใดเฒ่าเอ้ย มื้อเช้านี่ข้อยไปเกี่ยวหญ้ามาให้งัวน้อยเฮาตัวนั้นล่ะ ข้อยผ่านไปทางวัดนั่นน่ะ ข้อยเห็นบักกึมเขาอีติ๋มอีบึ้งเขามาลงมายามบ้านซั่นเด้เฒ่า เจ้าบ่ได้ข่าวได้ข่าวนำเขาบ่ เฒ่า เออ เว้าพื้นข้อยไปจังหันมื้อเช้านี่ ข้อยก็ได้เว้าได้จา ข้อยก็เห็นอยู่ดอกเขาอีหล่าติ๋ม นั่น เขาบักกึมก็ได้ เออ เขาว่าจั่งใดเฒ่า เขาเว้าสู่ข้อยฟัง แต่เขามาบ้านแต่ตรุษสงกรานต์พุ้นเทื่อหนึ่งเด้อเฒ่า แต่ว่าข้อยบ่เว้าสู่เจ้าฟัง เอ้า เจ้าไปอำไปอึ้งไว้เฮ็ดหยัง เขาว่าจั่งใดเฒ่า ว่าจั่งใด ตั้งแต่กี้เขาเว้าสู่ข้อยฟัง แม่ใหญ่เอ้ย เดี๋ยวนี้นั่น อันหลวงพี่มหาแดง เพิ่นเป็นพระใหญ่แล้วเด้แม่ใหญ่ เพิ่นเป็น โอ้ พระมหา บ่คือเก่าเด้ ซุมื้อนี้ เอ้า ในฐานะที่อยู่บ้านเดียวกัน หุ้นห้าวข้าวเดียวกัน มื้อหนึ่งโรงงานหมู่ข้อยหยุด พวกข้อยก็เลยซื้อกับข้าวว่าสิไปถวายเพลให้แก่ลาวนั่นล่ะ ลาวบ่รับ ลาวไล่เขาลงกุฏิ เอ้า เขาซื้อหยังไป ตำส้มบักหุ่ง ว้าย ปลาแดกบอง นั่น อันซุมื้อนี้ลาวนั่นกินบ่เป็น ลาวว่า เว้ากับเสียงภาคกลางพุ้นเด้แม่ใหญ่ เขาว่าจั่งซี้เฒ่า โอ้ย ของโปรดลาว หรือ ตัว แม่นมันสิเป็นคือคำเขาเว้า คำเขาว่าบ่ ลูกมันสิลืมพ่อลืมแม่บ่ จั่งบ่มาเยี่ยมบ่มายาม มื้อเช้านี้ย่ำหนักกว่าเก่าเด้เฒ่า ย่ำหนักแนวใด ข้อยได้รับจดหมายจากเขาอีนางติ๋มนั่นล่ะ เขาลงมา เขามาทำบุญหาญาติพี่น้องของเขามางานบวช เขาก็เลยฝากจดหมายมาให้ ว่าหลวงพี่มหาแดงเพิ่นฝากจดหมายมาให้เจ้าแม่ใหญ่ว่าซั่น เอ้า แต่ว่าข้อยบ่ทันได้อ่านเด้เฒ่า อยู่ในกระตาหมากข้อยเนี่ย มาแต่วัด เฒ่าเอ้ย บ่ทันได้อ่านก็ดีละ อ่านให้ข้อยฟังพร้อมกันโลด ถ้ามันผิดมันตกหม่องใด ข้อยสิได้ซอยแก้ ซอยทักท้วง ซอยซั่นตั๊วเฒ่า ก็จั่งว่านั่นล่ะ ข้อยจั่งบ่กล้าอ่าน ก็ย้อนว่าข้อยนั่น จบก็จบโรงเรียนวัดเฒ่าเอ้ย จักสิได้ส่ำใด อ่านออกเขียนได้ก็ว่าดีเนาะเฒ่าเนาะ แม่น นั่นล่ะ ข้อยก็เลยบ่กล้าอ่าน ข้อยก็สิมาอ่านสู่เจ้าฟัง ฟังเด้อเฒ่า ข้อยสิอ่านสู่ฟัง เนื้อความในจดหมายนั่นมันเป็นแท้จั่งใด อ่านมาเบิ่งเฒ่า อ่านมาเบิ่ง ขึ้นต้นแล้วเขียนว่าจั่งซี้แหละเฒ่า ว่าจั่งใด เจริญพร เอ้า มันคือเขียนว่าจั่งซั้น มันมีตัวใดแน่เฒ่า ห้วย ก็มีสระเอ จอจาน นั่น แล้วก็รอเรือ นั่น แล้วก็สีอยู่ข้างบนเฒ่า เออ บัดนี้ก็ยอผู้หญิงอยู่ท้าย เออ เอา แล้วก็ตัวพ่อพาน แล้วก็ตัวรอ ข้อยก็เลยอ่านเจริญพร มันถืกบ่เฒ่า โอ้ย มันบ่ถืก มันบ่ถืก ห้วย เพิ่นเขียนมาจังซี่ สิข้อยอ่านจังใดซั่นเจ้า เฒ่าเอ้ย อันเพิ่นเขียนมาจังซั่น แต่ว่าเจ้าไปอ่านจังแนวหนึ่ง มันอ่านจังซั่น มันก็ถืกของเจ้า แต่ว่ามันเป็นจดหมายพระเขียนมาหาโยม เฮาต้องอ่านว่าจังซี่ตัวค่อยถืก จังใดเฒ่า เจริญพร เอา บ่แม่นเจริญติซั่น เอา เพิ่นเป็นพระ เพิ่นเขียนมาหาพ่อหาแม่ คันเป็นโยมเพิ่นก็สิว่ากราบเท้าคุณพ่อคุณแม่ หรือว่าสวัสดีไปซั่นเนาะเฒ่า อุ้ย สะใดแม่นข้อยอ่านให้ผู้อื่นฟังเนาะ เพิ่นก็สิหัวขวัญ ซั่นตัว ซั่นตัว โอ้ เฒ่า อ่านต่อไป เจริญพร โยมพ่อโยมแม่ที่คิดถึง เอ้า คิดฮอดเฮาอยู่ตัวนั่นแหม ว่าแต่ลูกบ่คิดฮอดว่าติ เออ คิดฮอด คิดฮอด เดี๋ยวนี้ลูกได้บวชเป็นพระแล้ว เป็นพระมหา ฮู้แล้ว ฮู้แล้ว ได้ตำแหน่งเป็นท่านเจ้าคุณ โอ้ย จบประโยคเก่าติเฒ่า ก็ว่าซั่นแหละเฒ่า ขั้นสูงสุดตัวนั่นน่ะ สูงสุดจังใดเฒ่านี่ สูงสุดของพระของเณร โอ้ อันประโยคเก่าน่ะ ขั้นสูงสุดเฒ่า 10 บ่มีติเฒ่า มีแต่เก้าติ บ่ แต่ข้อยซ้ำตีน่ะ ข้อยสอบอยู่ 3 ปีบ่ค่อยได้เนาะ โอ้ เจ้าน่ะ แม่น โอ้ ลูกเขานั่นบ่แม่นธรรมดาเด้อซั่นน่ะ โอ้ย บ่แม่นธรรมดา ได้เป็นเจ้าคุณประโยคเก้าเด้อเฒ่า แม่น แม่นเฒ่า โอ้ คักคัก ทั้งคุณหญิงคุณนาย หรือโยมอุปถัมภ์ทั้งหลาย นั่น พร้อมทั้ง เถระติเฒ่า เถระ เถระสมาคม นั่น ว่าแล้ว จักหน่วยเหนือหน่วยใต้เฒ่า รวมกันเบิดละเฒ่า โอ้ จะฉลองพัดยศท่านเจ้าคุณในวันที่ 5 ธันวาที่จะถึงนี้ โอ้ย วันพ่อ วันพ่อ จึงอยากให้โยมพ่อโยมแม่มายินดีด้วย นั่น อยากให้เฮาไปตัวนั่นน่ะ มาก็ได้ ไม่มาก็ได้ เอ้า มาคือว่าจังซั่นมันน่ะ ย้านยากติ หรือย่านไปบ่ถืก โอ้ ย้านพ่อกับแม่บ่ฮู้ที่ทาง หรือย่านบ่มีเงินค่ารถลงไปหาลูก เอ้า อันนี้มัน หลายอย่างเด้อเฒ่า รถลามันหลายเนาะเฒ่า ในกรุงเทพฯ เนาะ บ่ยากเฒ่า บ่ยาก หูตาก็สิบ่คือเก่า ก็สิห่วงพ่อห่วงแม่ตัวเนาะ เออ ย้านวินรถวินลาพุ้นนั่นล่ะเนาะ อยากให้โยมพ่อโยมแม่มาให้ได้ นั่น อยากให้เฮาไป มาก็ได้ ไม่มาก็ได้ เออ ย้านยาก แต่อยู่ในวงเล็บนี่ข้อยแปลความหมายของจดหมายลาวบ่ออกซั่นเด้เฒ่า เน้นหนักติเฒ่า เน้นหนักติ ลาวเขียนโตใหญ่ๆ คล้ายๆ ว่าย้านพ่อกับแม่อ่านหนังสือบ่ออกนั่นล่ะ แถวเทิงว่าจังซี่แม่นบ่ล่ะเฒ่า เออ ว่าจังได๋ในวงเล็บ มาก็ได้ ไม่มาก็ได้ แถวเทิงลาวว่าจังซี่แม่นบ่ล่ะ แม่น อยู่ในวงเล็บบัดนี้เฒ่า ว่าจังได๋เฒ่า ว่าจังได๋ ไม่มายิ่งดี โอ้ย มันคือว่าจังซั่นหั่นน่ะ จังว่านั่น น่ะ มันสิดีจังได๋ พ่อกับแม่บ่ไปแม่เนาะ นั่น ข้อยเลยคิดบ่ออกซั่นเด้ ว่าความหมายลาว ลาวสิคิดจังได๋ ลาวคือเขียนมาบอกพ่อกับแม่ว่าจังซี่ ย้ำแล้วย้ำอีกซั่นดอกเฒ่า เฒ่า แม่นหยังเฒ่านี่ บ่ได้ดอกเฒ่า บ่ได้ จดหมายเจ้าได้มาจากมือผู้ใด มาจากมือของอีนางติ๋มน่ะเนาะ โอ้ย จดหมายจาตนาซองบ่ได้ติดสแตมป์ด้วยน่ะเฒ่า บ่ติดสแตมป์แม่นบ่ ก็บ่ติดแล้วเฒ่า เออ เป็นจดหมายฝาก จากมือ ถึงมือเนาะ บางทีเขาอาจสิปลอมแปลงลายมือลูกของเฮาก็ได้เฒ่า โอ้ เจ้าคิดไปจังซั่น แม่น โอ้ย มันสิบ่เป็นการเข้าข้างลูกเกินไปติเฒ่านี่ เอา ก็ธรรมดาละเฒ่าเอ้ย เพิ่นว่าขี้กัว เฮาก็ว่าทองคำนั่นตัวเนาะ อันลูกนี่ว่าติ จังซั่น โอ้ย เจ้าก็ได้เนาะเฒ่า ย้อนความฮักความแพงลูกเนาะ จังใดจังใดพ่อกับแม่นั่นก็ตัดบ่ขาด คิดฮอดลูกฮอดเต้าคือเก่า แม่นล่ะ บ่ได้ดอกเฒ่า เฒ่า คันลูกที่ได้เป็น เพิ่นสิฉลองพัดยศท่านเจ้าคุณให้ลาวปานนั้น เฮาสิมาอยู่ซื่อๆ บ่ได้ข้อยว่านั่น แม่นล่ะเฒ่า ข้อยกับเจ้า แม่นล่ะ เอาจังซี่เถาะเฒ่าเอ้ย เอาจังใดบัดน่ะ เอา ลงไปหาลูกหาเต้าซะข้อยว่านั่น ไปยามลูกซะ เห็นดีเห็นงามนำกัน สิยากลำบากปานใดข้อยก็สู้ล่ะ ข้อยอยากเห็นลูกซั่นเด้อ เดี๋ยวนี้เฒ่า อยากไปยินดีนำลูกซั่นเด้อ เดี๋ยวนี้ นั่นตัว ข้อยก็อยากไปคือกันเฒ่าเอ้ย แต่ว่าก่อนที่ไปเด้อบัดน่ะ จังใด ต้องไปหาแนวอยู่แนวกินของอยู่ของฉันไปฝากไปต้อนลาว แนวใดลาวมักน่ะเฒ่าเอ้ย อาหารพื้นบ้านของเฮามันก็มีหลายสิ่งหลายอย่างอยู่ดอกเฒ่า ตามฤดูกาล นั่นล่ะเฒ่า โดยเฉพาะฤดูนี้ก็มีบักมี่บักม่วง โอ้ หลายเฒ่า หมากฝรั่ง โอ้ย นั่น หลายสิ่งหลายอย่างเฒ่า แนวที่ไปฝากไปต้อน อาหารป่าก็มี ไข่มดแดงแหน่ แม่เป้งมดแดงแหน่ ซั่นเด้ นั่น ของมักลาว อยู่นำตะลุมตะลาง เฮาก็เลี้ยงไก่บ้านไว้ เอ้า มันยังบ่ล่ะเฒ่า ไก่เจ้าเลี้ยงไว้ ยังเฒ่า ยัง ไก่อีย่องตัวหนึ่งกับลูกมันน้อยๆ อยู่หั่นล่ะ ว้าย มาสร้างว่าแท้ มันกำลังสิไข่อีก โอ้ ซุมนั้นมันตายห่าเบิด แม่น เหลือตั้งแต่ไก่แม่ลูกอ่อนหั่น จังซั่น นั่นบ่เป็นหยังดอกเฒ่า บัดนี้ข้อยก็สิไป มีแนวใด สิ่งใดให้เจ้าไปหาเด้อ หน้าที่ของเจ้านำท่งนำท่าเฒ่า เออ บ่ยากเฒ่า ปลาซิวปลานั่น ข้อยสิเป็นผู้ไปหามาคั่นส้มปลาจ่อมเองซั่นเด้ โอ้ แต่ว่าคันได้ของฝากมาแล้ว ของอยู่ของกินมาแล้วจั่งซั่น ข้อยคิดยากหลายแท้เด้เฒ่า คิดยากแนวใด คิดยากบัดไปฮอดกรุงเทพฯ บัดสิเอาไปฝากไปต้อนลูกนั่นแหล้ว ลูกเป็นฮอดท่านเจ้าคุณเป็นมหาประโยคเก้า เซ่อเซ่อซ่าซ่าเด้อเด้อดาดา จั่งเฮาสิไปเว้า เจ้าข้อยนั่นเฒ่านี่ โอ้ย ข้อยคิดยากซั่นเด้เฒ่า สมมุติว่าอาหารการกินนี่แม่นสิไปฝากต้อนลูกต้อนเต้านั่น เฮาสิบอกชื่อจั่งใด มันคือสิยากแท้ท่านเฒ่า เฒ่าเอ้ย ลูกเฮาได้เป็นใหญ่ปานนั้น อันนี้เพื่อสมเกียรติสมฐานะ สมยศถาบรรดาศักดิ์ลูกชายเฮา ของอยู่ของกินเฒ่าต้องเปลี่ยนชื่อเปลี่ยนเสียงให้เบิด เฒ่า โอ้ย ซ่างเว้าเฒ่านี่ เปลี่ยนชื่อมันก็สิรู้จักความหมายติ เอา สมมุติว่าปลาร้าบองนี่เฒ่า เอา เจ้าสิเปลี่ยนจั่งใด เอาว่า เอาคุณนำหน้าซั่นตั๊ว จั่งใด เอา ลองว่าเบิ่ง คุณปลาร้าบอง ห้วย มันมีคุณนำหน้าก็ได้ มันก็ม่วนอยู่ตั๊วเนาะ เฒ่าเนาะ ก็ม่วน ม่วน อันส้มปลาน้อยเด้บัดนี้เฒ่า เฒ่าเอ้ย ส้มแปลว่าเปรี้ยว มัดปลาน้อยก็แปลปลาซิว หมู่นี้เพิ่นเอิ้นว่ามัจฉา ข้อยสิว่าเปรี้ยวมัจฉาจ่อม เอาไปฝากลูกนั่นน่ะ แม่น แม่เป้งมดแดงเฒ่า แม่แปลว่ามารดา เฮ็ดเป็นหมกเป็นหมก ข้อยก็สิว่า หมกมารดาเป้งมดแดง โอ้ ม่วนตั๊วล่ะเนาะ ก็ม่วนตั๊วเนาะ สมเป็นจานตั๊วเจ้าก็ได้ จั่งซั่นล่ะเฒ่าเอ้ย รู้จักคำสิเว้าคำสิว่าให้มันคล้องจอง ให้มันไพเราะเพราะพริ้ง จั่งซั่น ย่างไก่อีหย่องเด้อเฒ่าบัดนี้ เอา อีเนี่ยมันแปลว่าคำหยาบเด้อ ภาษาอีสานบ้านเฮา อ๋อ อี คันไปเว้าในเมืองมันสิเป็นคำหยาบ เว้าบ้านเฮามันเป็นหยังดอก อีไอ้จั่งซี้ อีแม่อีพ่อเนาะเฒ่า นั่น บัดนี้ไก่อีหย่องมันเป็นไก่อีแม่ นั่น ข้อยก็สิว่า ย่างไก่มารดาหย่องซั่นตั๊วเนาะ โอ้ เอาหยังไปฝากไปต้อนลูกนั่นน่ะ จั่งซั่น บักมี่ บักม่วง บัดนี้เอา เอาคุณนำหน้า เอาคุณนำหน้า บักม่วงก็คุณมะม่วงซั่นตั๊วเนาะ บักมี่ คุณขนุน โอ้โห เจ้าจั่งแม่นเนาะเฒ่าเนาะ เออ เอา บ่เป็นหยังดอก มันก็สิเป็นหน้าที่ของเจ้าคือเก่านั่นล่ะ เจ้าเป็นผู้ชาย เจ้าก็ต้องเอาไปฝาก ไปฮอดลูกฮอดเต้าก็ต้องแม่นเจ้าประเชนคือเก่า เว้ากับลูกจ๋ากับลูกคือเก่า แม่น อย่าให้ซ้าเสียเวลาเฒ่าๆ ข้อยว่า อันใดอันใดนั่นข้อยหากเตรียมพร้อมเบิดแล้ว ข้อยทำท่าเว้า ทำท่าถามเจ้าซื่อๆ ดอก พี่น้องป้องปาย เพิ่นมีแนวใดเพิ่นก็ฝากก็ต้อน เพิ่นเห็นอกเห็นใจเฮาว่าเฮาสิลงไปกรุงเทพฯ ยามลูกยามเต้า อย่าให้เสียเวลาเฒ่าๆ ข้อยแต่งพร้อมเบิดแล้ว ให้พาข้อยลงกรุงเทพฯ ซะบัดนี้เฒ่าจันสา เออ บัดนี้แต่งกำลังเรียบร้อยแล้ว เจ้าหาบย่างนำก้นข้อยเด้อ ข้อยเป็นช้างเฒ่าหน้า ข้อยสิออกก่อนเด้อเฒ่าเด้อ บ่เป็นหยังดอกเฒ่า เอา พาข้อยไปโลดนั่นเถาะ อันเดี๋ยวๆ เฒ่า เอ้า แม่นหยัง เจ้าสิพาข้อยไปจั่งใด ข้อยบ่ทันได้ฮู้จักเด้อเดี๋ยวนี้ เอ้า ข้อยบ่พาเจ้าไปขี่รถ เอ้า เฒ่า รถมันก็มีสองอย่าง รถทัวร์กับรถไฟ จั่งใดจั่งว่าจั่งซั่น เอา รถทัวร์มันก็มี ป.1 ฮอด ป.4 ห้วย อย่าเด้อเฒ่าเด้อ เอ้า อย่าหยังบัดน่ะ อย่าสิพาข้อยไปขี่เด้อรถ ป.1 ข้อยบ่ขี่นำเจ้าเด้ เอา ความหมายของเจ้าว่าจั่งใดหั่นเนี่ย ว้าย ขี่รถ ป.1 จั่งใด บัดยามไปลงรถข้อยก็อยากอายคนตั๊วเนาะ อยากอายจั่งใด ลูกจบเจ้าคุณประโยคเก้า เจ้าสิพาข้อยไปขี่รถคนชั้นต่ำตั๊วนั้น รถ ป.1 นั่นน่ะ โอ้ หมายความว่ารถ ป.1 น่ะมีแต่พวก ป.1 ขึ้น นั่น โอ้ย เฒ่า อันนี้ก็ได้ บ่แม่นจั่งซั่น เขาเอิ้น D1 D2 D3 D4 เขาเอิ้นปรับอากาศชั้นหนึ่งพุ้นตั๊วเนาะ โอ้ ป.1 นั่นน่ะ อย่าไปเปรียบไปจั่งซั่นแม่นเนาะ จักแล้ว ข้อยว่าแม่นรถคนชั้นต่ำ เออ เอาจั่งซี้ซะเฒ่า เอาจั่งใด ไปขี่รถฟรีซะข้อยว่า รถไฟฟรีสิเฒ่า นั่น เออ ได้การละเฒ่าเอ้ย นั่นล่ะ จั่งบ่เปลืองค่าใช้จ่าย จั่งบ่เปลืองค่าโสหุ้ยเนาะเฒ่าเนาะ เอา แม่น พาข้อยไปบัดนี้เฒ่าไป บัดนี้ ขอสาธกยกเรื่องตามเรื่องนิทานแฝงนำ ที่แสดงบทกลอนดอกต่อไปดอกทางหน้า พ่อจันทร์สาละอ่อนคือนอนไฟเกือกขี้เถ้า แม่ยายมีโศกเศร้ากะเลยเว้าดอกต่อกันนำ เออ จั่งว่ามื้อนี้นั้นได้จัดสิ่งคันเตรียมของ ปลาแดกบองกะปูเค็มไม่ใส่เต็มดอกไห้น้อย หวังจะเอาไปต้อนมาแดงผู้ไกลถิ่น เตรียมของอยู่ของกินสารพัดเครื่องใช้เอาไว้คู่สุนแนว นะ ส้มปลาจ้อมก็เป็นแล้ว ข้าวเหนียวห่อยอถวาย ฝากลูกชายของเฮาผูกม่อนได้เอาพร้อม กระเทียมหอมปลานึ่ง ดึงอีหยองมาฆ่าจี ย่างไฟสาดินดี ไก่พวมไข่อีกซ้ำ ให้เฮามาบัดหาหิว มื้อนี้เฮาต้องเลี้ยวดอกเบสใส่นครหลวง ดวงกมลกำลังใส่ดอกซื่นใจมโนแมง หวังจัดแจงเอาของต้อนหลายอันลังบักใหญ่ สัมภาระเครื่องใส่ดอกไปให้มอมแดง มื้อนั้นฟ้าสว่างแจ้งดอกแสงส่องอรุณใส นั่งรถไฟโดยสารดอกผ่านไปบ่ร้อยอย่าง ฟังเสียงคนแซวจนสถานีเมืองอุบล ไปซื้อตั๋วดอกขึ้นขี่รถไฟจอดสถานี สาวกันตรึมแดงน้อยตาละหอยแหงหวาน แถวนี้มีดอกหมู่บ้านเขมรอยู่ปนไทยนำ เนียงมองภาษาเหลียวพองฮู้ไปดอกเสียงเว้า บัดนี้ไปถึงเท่าสถานีลำปลายมาศ ถึงโคราชอีกซ้ำดอกไทยเถิงแต่เบิ่งดูนำ เว้ากะแทบบ่ฮู้ดอกยินว่าแต่เสียงอาย บ่คือไทยเมืองกรุงดอกพูดมากะเพี้ยนเพี้ยน นั่นแม่นรถเร็วเคลื่อนคราวนี้ในสถานีบอกให้แล่น ยกธงเขียวเปิดหนทางให้วิ่งแจ้นไปหน้าดอกบอนร้อนนำ ภูเขาลาดแล้วกะพ้อดอกของไผดอกไปเฉย เลยไปถึงภาชีนั่นแม่นคำดอกคนเว้านำ ถึงปากเพียวสองเท่ากะดีใจดอกซ้อยซื่น บาดนี้เหลียวหลังคืนเห็นแต่ภูครึ่งหนึ่งตันไว้บอนสิ้นเมืองนำ สองเท่าเชียนเอาเอื้อลูกชายห่างดอกไกลอกนำ ที่คือกันดอกกับนกบาดผากห่างดอกเคียงซ้อน ทินนครหลวงคอยดอกถอยมาลาดเลียง ได้ 6 โมงตรงเป่งรถไฟแล่นขึ้นหน้าบ่รอช้าดอกด่วนไว นำ อยุธยาแล้วก็ได้ดอกเบียดใส่บางปะอินนำ หูได้ยินเสียงไทยภาคกลางดอกเขาเนียน เว้าบ่เป็นใจน้อยสิจ้าจ้าบ่หน้าเบิง บัดนี้รถแล่นเถิงหัวลำโพงใหญ่กว้างเมืองหลวงตั้งฟังนครนำ สองผัวเมียเดือดร้อนบ่ฮู้แฮงดอกคนไป มีแต่ไทยกับเจ๊กอันเว้านำบ่เป็นซ้ำ จักแม่นกำสองเฒ่าอันไทยเฮาบ่ฮู้ที คักละเด้อยายมี ข้อยละมืดแปดด้าน จักสิต้านว่าจั่งใด คิดบ่ออกบอกบ่ได้ งงปานไก่ถืกเขาตี ของกะมีลุงรังย่างบ่เป็นเลยยืนเสื่อม คักละเด้อสองเฒ่าเหลียวหลังคืนบ่เป็นท่า ยืนนี่เติงเลิงลาเหลียวเบิ่งหน้าเฒ่านั้นก็คือรามว่าดังการนะ ซุมแท็กซี่หมู่นั้นบัดมากล่าวสู่สินนำ ไปไหนดีคุณลุงบอกมาสิพาย้าย บ่ายเอาของดึงสามหัวขมำรมจินดี นิสัยเสียซุมอัปรีว่าสิด่ากะพันย่านเขาสิฮ้ายกะทอกันนะ ใจรถคิดสะบั้นดอกปล่อยด่าอยู่ในใจ บอกความในให้เขาฟังสู่ประกันดอกจนเสียน ลูกมาสูงสินสร้างเรียนหนังสืออยู่เขตที่ กำฟังธนบุรีพาเที่ยวหาแน่ถอนดอกเงินจ้างพอกำมีนำ กะเลยขี่แท็กซี่เขากะแล่นทหารนำ วาสนาสิเห็นกันจึงดุงดันจนเห็นหัว ทราบว่าตูลูนลามาแดงลูกแก้วพอ โชคกระดาษโชคกระดอสิเป็นขันทานเจ้าคุณ เหลียวเบิ่งคนแตกบุญขึ้นไปสู่บนกุฏิ เฒ่ายายมีเอ้ยเฮาบอกง่วมเหงาดอกข้าวเนี่ย โชคเฮามีจึงได้พ้อดอกบุตราสิคึดฮอด เฮามาจอดพักเล่นศาลาน้อยจั่งค่อยไปนำ ในมื้อนี้คือสิเข้าบ่ได้ คนกะอ้างเต็มกุฏิ ให้คนนี้ดอกเบาบางจึงย่างไปดอกเด้อเฒ่า สามเณรกะมาเว้าดอกถามข่าวอยากรู้ข่าว คือจั่งเสียงเว้าลาว เณรคงชินอยากรู้จึงถามใส่ว่าไล่เลี้ยงนำ เฒ่าพ่อใหญ่จันสาบอกตลอดเกี่ยงว่าพ่ออยู่เมืองอุบล มาสองคนหวังสิมายามท่านมาหาดอกแดงทาน พ่อขอวานเณรลาบอกมาให้พ่อแน่ เดี๋ยวนี้พ่อกับแม่จากอุบลมาฮอดแล้ว ให้มาต้อนว่ารับของนำ เณรกะเบ็ดสู่ห้องดอกหลวงพี่มหาแดง เฒ่าสาแยงนำหลังดอกนางคอยดอกแลจอง ยาใบตองพันแล้วเอาไฟมาดอกจูดต่อ รอถ้าพ่อคันลูกหลานมาหาทาน เตือนมาดู เฒ่ามี เฒ่ามีเอ้ย แม่นหยังเฒ่า ตื่นได้แล้วเฒ่า ตื่นได้แล้ว เป็นจั่งใดสักงกสักงักแท้เจ้า วินรถวินลาเนาะ จั่งแม่นไกลนะเฒ่า กรุงเทพฯ นะ โอ้ย ไกลแท้ๆ นั่งรถ ข้อยว่าแม่นหลับแล้วตื่น ตื่นแล้วหลับ จักว่าหลับจั่งใด ตื่นจั่งใด แม่นล่ะเฒ่า โอ้ วังลงรถไฟใหม่ๆ ฮอดสถานีหัวลำโพง ข้อยละหุนหวยนำซุมขับรถแท็กซี่เฒ่า จักว่าไผเป็นไผ จ้องหน้าดึงหลังอยู่หั่นแหล้ว ขึ้นคันนั้นลงคันนี้อยู่หั่น ที่สุดเฮาก็ได้มาฮอดเนาะเฒ่าเนาะ มันก็ดีอยู่ดอก มันพาเฮามาฮอดมาถึงวัดหม่องลูกเฮาอยู่ จั่งซั่นเฒ่าเอ้ย วัดนี้ติเฒ่า ลูกชายเฮาอยู่วัดนี้ติ วัดนี้ล่ะเฒ่าเอ้ย เฒ่าเอ้ย แม่นคนเฮ็ดหยังอยู่กุฏิหลังนั้น ทั้งพ่องขึ้นพ่องลงหลายแท้เป็นตาหน่าย ทั้งแม่ญิงพ่อชายแตกอยู่เป็นวื่นๆ เขาทำสร้างเฮ็ดอีหยัง คนจั่งใดสังมาหลายแท้เฒ่า กุฏิหลังงามๆ ทรงไทยหลังใหม่นั่นแหมเฒ่า นั่นล่ะเฒ่าเอ้ย เฮามาถืกวัดถืกวาแล้ว กุฏิหลังทรงไทยงามๆ ใหม่ๆ นั่น กุฏิลูกชายเฮา ท่านเจ้าคุณมหาแดงลูกชายเฮาล่ะเฒ่า โอ้ วังมาฮอดศาลา เจ้าก็เว้ากับไอ้เณรน้อย เณรน้อยก็ทรงฉลาดตั๊วเนาะเฒ่าเนาะ แม่น เห็นเฮาได้ยินเสียงเฮาคุยกัน เว้าเป็นภาษาบ้านเฮา ภาษาลาว โดดแล่นมาใส่มาถามโลด เจ้าเว้ากับลาว ลาวว่าจั่งใด ลาวซื่อจั่งใด ลาวอยู่บ้านใดเฒ่า มาคือเว้าลาวคือเฮาแท้ ไอ้เณรน้อยนั่นน่ะ เฒ่าเอ้ย ไอ้เณรน้อยที่มาเว้านำข้อยนั่น ไอ้เณรคำ ลาวมาจากเมืองขอนแก่น บ่แม่นดอก บ่แม่นเมืองศรีสะเกษซั่นติ นั่นๆ เจ้าเว้าละตาลุกลี้ลุกลน ตาตีตาสั้นเขา อันเณรคำนั่นหลวงพ่อเณรคำนั่นศรีสะเกษ อันนี้เณรคำองค์นี้เณรคำแท้ๆ จากขอนแก่น โอ้โอ้ เฒ่าเอ้ย นั่นล่ะ เจ้าสั่งลาวเว้า ลาวว่าจั่งใดซั่นดอกเฒ่า เป็นเณรอุปถัมภ์อุปัฏฐากลูกชายเฮาเด้เฒ่า ถืกฮ้ายกว่าถืกตั๊วซั่น นั่นล่ะเฒ่า นั่นล่ะ มาถืกวัดถืกหม่อง ถืกกุฏิพร้อม แม่น โอ้ย เจ้าสั่งจั่งใดวะน่ะเฒ่า เจ้าสั่งลาว ข้อยก็สั่งนำลาวนั่นล่ะ พี่เณรคำเอ้ย โชคดีล่ะ พ่อใหญ่จันสากับแม่ยายมีน่ะ มาจากเมืองอุบล เอาสิ่งเอาของสิมาต้อนท่านเจ้าคุณมหาแดงที่เป็นหลวงพี่ท่านเจ้าคุณที่เจ้าอุปถัมภ์อุปัฏฐากอยู่นั่นล่ะ ให้เจ้าน่ะไปส่งข่าวส่งคราวกับท่านเจ้าคุณมหาแดงเจ้าเด้อ ว่าพ่อใหญ่จันสามาฮอดแล้ว ข้อยก็ถ่าลาวเด้น่ะ ลาวแล่นจั่นลาวเด้เฒ่า พอดีเนาะเฒ่าเนาะ แม่น พอดีมาฮอดล้าๆ เมื่อยๆ ข้อยกับเจ้าก็มานั่งพักผ่อน จั่งซั่น เจ้าก็สูบยา ข้อยก็เคี้ยวหมาก ธรรมดาเนาะเฒ่า พักผ่อนซะก่อนเนาะ แม่น เอาให้เณรกลับมาจั่งค่อยเข้าไปเนาะเฒ่าเนาะ จั่งซั่น จั่งซั่น เอา คันจั่งซั่นก็ถ่าอยู่นี่ นั่งเล่นอยู่นี่แล้วข้อยว่า แม่นล่ะเฒ่าเอ้ย นี่ ฟังตามสาวมหาแดงแถลงข่าว เขาสิได้แต่งตั้งอันนามเว้าว่าเจ้าคุณละ โอ้ย ในหัวใจเป็นว่าวุ่นเต้นตื่นกะปานกัน ยังบ่ทันอาวุโสแก่ตัวเท่าใดจ่อยละ เป็นเจ้าคุณแต่ยังน้อย 10 พรรษากะว่าเก่ง จั่งเสื่อมโทรมในตัวเอง วันที่ 5 มื้ออื่นเช้าสิเป็นมื้อแต่งเฉลิม โอ้ย ในมื้อนี้เพียงแต่เป็นมื้อเริ่ม คนกำลังเข้ามาหาลำ จากสีกวงสีกามาอังออกกันซอเว้า บางพร้อมเตรียมของเขา ยัวถวายน้อมสวงลำ แป้นกะเหลี่ยมม่องม่องอันสมทานทานมา โอ้ย ในขณะครั้งนั้น พอปานถืกสายฟ้าฟาดลงผ้ากะบาลหัวละ พอได้ยินเสียงจั่วมากล่าววาจาเว้าว่ามีสองเขือเฒ่าจากอุบลมาเยี่ยมท่านละ รออยู่นานเติบแล้วสิพอเยี่ยมแล้วไปนอน มาหาแดงจนว่าเจียนจอกก่อ ฮู้ว่าพ่อนั้นมายาม โอ้ย จักสิมาตายหยัง โดนบุญในกะใจอยู่ ย้านคนกรุงเขาฮู้ พ่อแม่กูอยู่บ้านนอก บ่เคยบอกให้ฮู้ คันเขาฮู้กะนึกอายละ โอ้ย คือสิฮู้พางหายไก่กำดำมอง ย้านเขามองทางเสียเบื่อแท้นอกูนอละ ว่าแล้ววอวอย คันเวอว่ากึ่งตาใสละ ว่าเณรเอ้ย จักเข้ามาตั้งแต่ใส เจ้ากะสั่งมักยงอันเณรบาเบื่อละอาละ ฮู้หรือไม่ว่าข้ากำลังวุ่นงานหนัก บอกให้เขาเซาพักอยู่ศาลาพุ้นเด้อหน่อยละ คอยงานเสร็จวันหน้าจั่งพามาจั่งสิแม่นละ ในมื้อนี้อย่าให้มาเด้อนางแป้นกระดานเพื่อนละ แต่อย่างใดเณรเอ้ย โอ้ย โอ้ย เดิม ในตอนนี้พ่อปานฟ้าฟาดต้องมาพากะบาลหัว พอได้ยินเสียงจั่วมากล่าววาจาเว้าว่ามีสองเขือเฒ่าจากอุบลมาเยี่ยมท่าน รออยู่นานเติบแล้วสิพอเยี่ยมแล้วไปนอ โอ้ย จั่งใดก็แม่นเฒ่าจานสายายมีมาจากเมืองอุบลแท้ๆ ป๊าด จั่งใดจั่งมาถืก คือบ่เคยมาจักเทื่อ มันจั่งใดก็ต้องแม่นเด็กน้อยซุมอยู่บ้านน่ะ มันไปบ้านล่ะ มันเว้าเรื่องราวให้ฟัง เว้าหนทางให้ฟังว่าไปจั่งใดมาจั่งใดแท้ๆ โอ้ย บ่ได้การดอกแนวนี้ คันปล่อยขึ้นมานี่ โอ้ย ตาย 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 ข้อยสิเอาหน้าไปไว้ไส มางานข้อยมีแต่เจ้าขุนมูลนาย มีแต่คุณหญิงคุณนายมาการมางาน เฒ่าจานสายายมีมาแสดงตัวว่าเป็นโยมพ่อโยมแม่ข้อยเนี่ย โอ้ย เฮ็ดจั่งใดข้อยสิบ่อายคนตาย บ่ได้การดอก ต้องสั่งเณรไปบอก ให้ไปนอนอยู่ศาลาพักศพพุ้นมื้อนี้ อื่นงานแล้วจั่งให้เข้ามาหา เมื่อมหาแดงคิดได้ดังนั้นแล้ว ก็จัดแจงบอกสามเณรให้พาสองตายายไปพักที่ศาลาพักญาติก็มีนาการละครั้งนั้น เฒ่ามี พ่อเฒ่า เออ สามเณรลาวกลับคืนมาวังหนึ่งหั่น ลาวมาแจ๋งแก่งขาว ลาวมาบอกฟ้าวๆ แม่นลาวเว้าว่าจั่งใด เณรน้อยแล่นหนีอีหยังมาเฒ่า คือหน้าลาตาตายมาแต่สันดอก ลาวแล่นหนีไม้ตะพด ไม้ตะพดผู้ใดเฒ่านี้ ไม้ตะพดท่านเจ้าคุณแดง มหาแดงนั่นล่ะเฒ่า เอา ลาวไปเฮ็ดหยังผิดจั่งสิตีลาวเดี๋ยวนี้ ลาวก็บ่ได้เฮ็ดหยังผิด เพียงแต่ลาวไปแจ้งข่าวไปบอกว่าท่านเจ้าคุณมหาแดงเอ้ย พ่อใหญ่จานสาแม่ยายมี พ่อของท่านเจ้าคุณ แม่ของท่านเจ้าคุณ มาเยี่ยมมายาม เอาของอยู่ของกินมาต้อน ลาวไปบอกส่ำนี้เฒ่าเอ้ย ทั้งฮ้ายทั้งแล่น ทั้งฮ้ายไล่ที่ตีลาว ลาวก็ฟ้าวแล่นหนีมาซั่นนะเฒ่า หน้าลาตาตายมาซั่นตั๊วเนาะ ฮ้ายซื่อๆ ติ เพิ่นสั่งมาว่าจั่งใดบ่เฒ่านี้ สั่งมาอยู่ จั่งใด ให้เฮาพักอยู่ศาลาพักญาติท่าน้ำอยู่เด้เฒ่า โอ้ย บ่ทันได้เข้าไปเด้ มันใกล้เมรุตั๊วเนาะ ข่อยมาสิกล้านอน เจ้ามาสั่งหา เอา เว้าหาว่า มันก็จำเป็นล่ะเฒ่าเอ้ย โอ้ย คนมันหลายอยู่ดอก บ่เป็นหยังดอก ไปจำศีลอยู่บ้าน ข่อยก็ย้านตั๊ว บ่ได้หลับบ่ได้นอนพุ้นตั๊ว ท่องแต่สวดมนต์เบิดคืน นั่นล่ะ สิมา เฒ่า ข่อยนอนอยู่ศาลาจั่งใดบัดนี้ เอาก็นอนอยู่นี่ดอก มันบ่มีหม่องที่นอน โอ้ เพิ่นให้อยู่นี่ซะก่อน มื้อเช้าค่อยไปตี 5 พุ้นละเฒ่า ว้าย จั่งใดเท่านี้ มื้ออื่นตี 5 จั่งสิให้เข้าไปบัดนี้ แม่นมื้ออื่นก็สิแม่นมื้อการมื้องาน ก็สิวุ่นวี่วุ่นวาย เฒ่าเอ้ย แต่ว่า ข่อยมาฮอดแล้ว ข่อยก็อยากเห็นหน้าลูกข่อยตั๊วเนาะ เฒ่าเอ้ย 15 ปีก็รอได้ ภาษารอดำขึ้นน่ะเฒ่า แต่ว่าเฒ่าเอ้ย บัดนี้เฮาจัดเวรยาม จัด รปภ. เด้เฒ่า โอ้ ตกลงว่าเฮาสิพักอยู่นี่ แม่น สิจัดจั่งใดเฒ่าเป็น รปภ. น่ะ ตั้งแต่ 2 ทุ่มฮอด 6 ทุ่มไปน่ะ ข่อยสิแต่งตั้งเจ้าให้เป็น รปภ. ไล่ยุงให้ข่อย ข่อยสิเป็นผู้นอน แม่นหยัง รปภ. นั่นเฒ่านี้ ยาม ยาม เฮ้ย ยามก็ว่าในเถาะเนาะ เอ้า อย่าสะว่าม่วนปานนั้นเถาะ ข้า ข้อยบ่เข้าใจเว้ย ถ้าคนได้ยินอยู่เมืองกรุงก็อยากอายตั๊วเนาะ จักแล้ว ข่อยก็ได้เนาะ เจ้าก็จั่งแม่นสมเกียรติศักดิ์ศรีลูกเนาะ ย้านแต่ลูกอยากอายเสียหน้า บัดนี้ตั้งแต่ พ่อกับพ่อเนาะเฒ่า เออ บัดนี้ตั้งแต่ 6 ทุ่มไปฮอดตี 5 ข่อยสิเป็นผู้เป็น รปภ. เป็นยามไล่ยุงให้เจ้า เจ้าเป็นผู้นอน โอ้ย จักละ ยามใดก็ยามนั่นล่ะเจ้า ล้มลงจักหลับบ่หลับดอก โกนทวนทวนเลยเด้ อยู่บ้านคือกัน บ่ยามก็ซ้ำยามนั่นล่ะ ข่อยนอนบ่หลับดอก คันอยู่ใกล้เจ้ายามใดอะ เออ บ่เป็นหยังดอกเฒ่า ข่อยก็อิดก็ล้าก็เมื่อย ข่อยสิพัก ข่อยสิผ่อน ข่อยสินอนเด้อเฒ่าเด้อ เอา นอนเฒ่าเนาะ มื้ออื่นจั่งไปเนาะ โอ้ย จั่งแม่นพ่อโลดเฒ่านี้ก็ได้ บัดนั้นกล่าวถึงสองเครือเฒ่า นอศาลายังพอทราบประเด็นสุขอนิลเว้าดอกสู่ฟัง บอกให้หยุดอยู่ยังอาระ มื้ออื่นจึงไปหาระ รอเวลาลุ้นใส่ดอกซ้ำใจสิลงมอยนาระ นาวศาลาหลังน้อยอาระ คอยเวลาฟ้าสิฮงอาระ สองเฒ่านั่งตบยุงอาระ สังเวชเด้ผู้เฒ่าบ่จักเว้าว่าจั่งใดนาระ ว่าสิหลับก็เลยหลับบ่ได้อาระ จนตลอดซึ่งสร้างอาระ ส่องฟ้าจางสุริร้องส่องประกายมาแล้วนาระ เสียงแซวแซวดังตึงตึงตังจั่งบุญใหญ่อาระ จักเขาตื่นยามใดอาระ จักเขานอนยามใดอาระ มีแต่ทูดทูดฮ้องดอกแซวส่องตลอดคืนนาระ รถกะแตกหนอวืนวืนอาระ คนกะสวนสนหลายอาระ อกใจตายอีหลีเด้อ สิอยู่ดนบ่มีได้อาระ คันแม่นใจบ่คะนึงคุณลาระ คุณมาหาลูกแก้วแม่ระ ข่อยบ่มาคักแท้ สิเงินจ้างก็บ่เอานาระ บัวพันหีในมื้อเช้าอาระ เฒ่ากะเล่าเหลืออดอาระ ใจกะแสนร้อนโทษ ถ้าบ่ดีแต่คืนนี้อาระ ถ้ายายมีฮ้อนฮ้อน อยากอ่อนซ้อนเด้ อยากเห็นลูกอาระ ผิดหรือถูกจะต้องเยี่ยม จึงเตรียมได้ดอกเครื่องของนาระ จุงเฒ่าสาลองจองอาระ ตากะส่องเหลียวหาระ ความพันยาเฒ่ายายเอ้ย เจ้าย่างเลยก็ยังได้อาระ เน้นพาไปถึงห้องอาระ ถึงกุฏิฮอดเทียระ เห็นลูกชายพอดีอาระ ก็เลินใส่ลาดอกคำแก้วอีพ่อคุณอาระ เป็นจั่งบุญนา แม่จึงมาเห็นนา แม่ตามหาจนล้าอ่อนนา มื้อคืนนี้แม่ก็บ่ได้นอนนา พ่อกับแม่มาฮอดแล้วดอกของต้อนก็มากมีนา ส้มปลาจ่อมทั้งบักเมี่ยนา อีกลิ้นจี่สมอดองนา ทั้งแจ่วบองของเจ้ามักแม่ก็เอามาพร้อมนา ซ้อมเบิ่งดูลูกชายหล่า มาเรื่องลูกแก้วแม่นา ให้มาเปิดเบิ่งแน่นา มีแต่ของอยู่บ้านคันเฮาพู้นนา คนส่วนนั่นละนำ ลูกข้า เป็นจั่งใดน้อลูกหล่า คุณมาหาแม่คิดฮอด เจ้ามาจอดอยู่กรุงเทพฯ พี้หลายปีแล้วบ่พ้อกันลูกเอ้ย ญาติพี่น้องเฮาหมู่นั้น พี่ชายน้องสาวเจ้าหมู่นั้น เขาส่งข่าวมาหา ยังคิดถึงคุณมาหาคู่สุวรรณแลงเช้า เอา สิ่งของฝากของต้อนมาจากบ้านป่าไม้เมืองอุบลลูก พ่อกับแม่เอามาฝากมาต้อน เอามารับเอาสับบัดเนี่ยคุณมาหา อ้าว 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 โยมสองคนเนี่ยขึ้นมายังไงเนี่ยฮะ ใครเรียนเชิญขึ้นมาเนี่ย ขึ้นมายังไง มาหาใคร เฒ่า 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 ถอย ถอย เจ้าถอย สต็อป ถอย ถอย เข้ามาไม่ดูตาม้าตาเรือเลยเนี่ย เฒ่า มันเป็นไห้ผู้ใด งวกไปงวกมา มีแต่เฮาสองคนที่เฒ่า ไม่ต้องสงสัยใครหรอก ขึ้นมาทีหลังคนสองคนอ้วนๆ นั่นแหละ โอ้ย ถืกแล้ว ถืกแล้ว วังหนึ่งข่อยเว้าลาว คือสิแม่นจำข่อยบ่ได้เนาะ เฒ่าเนาะ นั่นล่ะเฒ่า เรามาอยู่ไทยโดน เว้าลาวบ่ฮู้เรื่องเนาะ มันบ่ถนัดแม่นบ่ล่ะเฒ่า มาอยู่ไสก็ติดหั่นล่ะคนน่ะเนาะ เอ้า เจ้าเว้ากับลูกโลดบัดนี้ เจ้าเป็นผู้ชาย เจ้าเป็นพ่อบัดนี้ มายังไง มาหาใคร โอ้ ไม่ดูตาม้าตาเรือเลยเนี่ย ว่ายังไง ลูกหล้า อะไรลูกหล้า ใครลูกหล้า อ้าว ก็ลูกนั่งโคโมอยู่ไง โอ้ย โยมเอ้ย อาตมาว่ามันมีการเข้าใจผิดกันละมั้ง ไม่ผิด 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 โอ้ โยมมาจากไหน มาหาใคร มาจากเมืองอุบล แล้วมาหาใครทีนี้ เอามายามลูก ใครลูกอ่ะ มหาแดง ท่านเจ้าคุณมหาแดง โอ้ย อาตมาว่ามาผิดที่แล้วมั้ง คนชื่อมหาแดงมีเยอะแยะถมเถไป คนชื่อแดงนั่นน่ะ เอ้า แต่ว่าคนนี้น่ะ โอ้ย พ่อแม่น่ะจื่อได้ ใครพ่อแม่ใคร เอา พ่อแม่อาตมานะเป็นนายพลโน้น แม่เป็นคุณหญิง ไม่มีหน้าตาแบบนี้ เฒ่า คือว่า มาผิดวัดละมั้ง มันสิบ่คือเพิ่นว่าแล้วติ อันเจ้าว่าอยู่บ้านติ ผู้ใดกะซ่างแม่นบ่เฒ่า แม่น คันว่าลูกสิได้บวชแล้ว เปลี่ยนชื่อพ่อเปลี่ยนชื่อแม่ นั่น คันลูกไปเข้านาคก็เป็นพ่อนาคแม่นาคแม่นบ่เฒ่า แม่น คือเจ้าว่า คันบวชเณรเป็นพ่อเณรแม่เณรบ่เฒ่า จั่งซั้น พระก็เป็นพ่อพระแม่พระ บัดนี้ลูกเฮาเป็นฮอดมหาเป็นท่านเจ้าคุณเฒ่าเอ้ย บ่แม่นเปลี่ยนธรรมดาได้ เปลี่ยนชื่อเจ้า เจ้าได้เป็นนายพลว่าติลาวา เจ้าก็เป็นคุณหญิงพุ้นนี่เฒ่า มันคือโพดแต่เฒ่า นั่นตัว นั่นตัว โอ้ย จั่งแม่นสมเฮาหวังเนาะเฒ่า สมเฮาอ่าน นั่นตัว ลูกเฮาได้ดับได้ดี เฮาก็ได้ดีนำลูกนำเต้าเนาะเฒ่าเนาะ แม่น แม่นเฒ่า แม่น เอาถามเบิ่งเฒ่า โอ้ย เราเป็นนายพลหยัง เจ้ายศใดขั้นใดอีก พลหยัง โยมเอ้ย อาตมาว่ามันเข้าใจผิดกันไปใหญ่แล้วมั้ง อ้าว ผิดยังไง ผิดยังไง มันไม่ใช่ที่โยมคิด อาตมาว่าเนี่ยโยมมาผิดที่แล้ว เอาอะไรพะรุงพะรังขึ้นมาเนี่ยฮะ เอาสิ่งของต่างๆ อีกกะลังหนึ่งเป็นของ มีอะไรเนี่ย อะไรเนี่ย อะไรเนี่ย เอา นี่กะลังนี้ผลไม้ มีคุณมะม่วง คุณขนุน คุณน้อยหน่า โอ้ อาหารพื้นบ้านอีสานเนาะ อีกกะลังหนึ่งนั้นมันมีหมกมันดาเปงมดแดง แล้วก็ย่างไก่มันดายอง เอ๊ะ อาตมาไม่เคยฉันเลยนะเนี่ย เอ้า อยู่บ้านยังฉันทุกคาบก็ได้อยู่เลย โอ้ อะไรไม่เข้าใจเลย ทุกคาบอะไรโยม เอ้า เออ อาตมาว่าเอาอย่างนี้ไหม พูดกันดีๆ อาตมาว่ามาผิดวัดผิดที่ละมั้ง โน่นโน่นข้างล่างโน่น ไปโรงทานอยู่ข้างล่าง ถ้าจะเอามาร่วมโรงทานก็ไป พระลาวอยู่ทางโน้น กุฏิทางโน้น ของพวกนี้อาตมาไม่เคยฉันหรอก ไม่ได้เอามาร่วมโรงทาน เอามาต้อน มาต้อน เอ๊ะ มันยังไงกันโยมเนี่ยฮะ อาตมาว่ามันไม่เข้าใจผิดกันละมั้ง เอ้า จะผิดได้ยังไง อาตมา ไม่เคยฉันเลย ของพวกเนี้ย แล้วไหอะไรเนี่ย อันนี้ไหปลาร้าบอง ไหส้มเปรี้ยวมัจฉาจอม โอ้ ปลาร้าบองกับเปรี้ยวมัจฉาจอม ใช่แล้ว เอ๊ะ มันเป็นอาหารที่ไหนเนี่ย อาตมาไม่เคยฉันเลยนะ เอาก็อาหารอยู่บ้านเราไง โอ้ย มันเข้าใจผิดแล้วมั้งโยม อาตมาพูดดีแล้วนะเนี่ยโยมนะ เห็นเป็นคนเฒ่าคนแก่ในงานมงคลอาตมาเสียหมดเลยเนี่ย งานฉลองยศเจ้าคุณนี่ มาทำโมมีอะไร เป็นโยมพ่อโยมแม่อะไรมาจากที่ไหนน่ะ เฒ่า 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 มาแอบอ้างอย่างนี้ไม่ได้นะเนี่ย อาตมาเสื่อมเสียนะเนี่ย มันบ่ซ่องคือติเฒ่า ท่งบ่คือมาบ่ถืกทาง เสื่อมเสียงานหมดเลยเนี่ย โอ้ย เจ้าก็ได้อะเนาะ อย่างนี้แหละ ถ้าได้ดิบได้ดีแล้ว ไม่รู้ใครมาแอบอ้างบ้างเนี่ย ข้อยว่านั่นลูกเฮาก็คนเก่าคนผู้เดิมนั่นล่ะ นั่นล่ะ นั่นล่ะ เฒ่า จะไปเว้าภาษาภาคกลางใส่เถาะ เอ้า เว้าภาษาพื้นบ้านเฮานี่ล่ะเฒ่า เว้าไปเว้ามามันใจฮ้ายนี่แหละเฒ่า เพิ่นก็ยอมรับดอก ภาษาพื้นบ้านเฮาเป็นภาษาที่มีเสน่ห์อีกอย่างหนึ่ง เออ ให้เจ้าเว้าเด้อเฒ่า ข้อยสิเว้าเองบัดน่ะ เป็นจั่งใดน้อลูกหล่า คุณมาหาแม่จิตฮอด เจ้ามาจอดอยู่กรุงเทพฯพี้หลายปีแล้วบ่พ้อกัน พ่อกับแม่นั่นเป็นห่วงมาหาหลายลูกเอ้ย หาลางเทื่อนอนหลับไปฝันเห็นตื่นขึ้นมายามนั้น สะเดิดตื่นพุ้นตั๊วลูกหล่า คิดเห็นเจ้า คิดฮอดเจ้าหลาย เป็นจั่งใดน้อ อยู่ดีฉันแซ่บบ่น้อ คุณมาหา โยมเอ้ย อาตมาว่ามันมีการเข้าใจผิดแล้วมั้ง โยมน่ะ ตอนลูกเล็กๆ น่ะ โยมก็เห็น แต่โตมาแล้ว ก็คงจะจำผิดมา อาตมาว่าน่ะ คือคนชื่อแดงน่ะมันมีเยอะแยะถมเถไปนะโยมนะ อยู่ในเมืองหลวงเนี่ยเยอะแยะไปเลยคนชื่อแดงน่ะ บ่ผิด แม่จำลูกของแม่ได้ แม้แต่เสียงเว้าเสียงจ๋า เจ้าสิเว้าจั่งใดว่าจั่งใด แม่ก็จำได้เบิด ลูกหล่า อย่าหยอกพ่อกับแม่โดนหลายเถาะคุณมาหาเอ้ย พ่อกับแม่ก็ล้าก็เมื่อย นั่งรถไฟก็ฮ้อนฮ้อนลูกหล่า จักว่าอีหยังต่ออีหยัง บ่ได้หลับบ่ได้นอน ไม่รู้ละโยม เย็นลมร้อนอะไรอาตมาไม่รู้ละ แต่งานอาตมามันจะเสียนะเนี่ย เอาสิ่งเอาของซะมันน่ะ แม่สิเอาไปเช็ด เอาผ้ามาฮับเอาลูกหล่ามา อาตมาว่าลงไปโยมไปเอาของพวกนี้เอาไปโน่น โรงทานอยู่ทางโน้น พระลาวก็มีกุฏิทางโน้น ของพวกนี้อาตมาไม่เคยฉันหรอก พูดดีก็พูดแล้วนั่นน่ะ ไม่อยากใช้อารมณ์กับคนเฒ่าคนแก่นะ เห็นเป็นงานมงคลนั่นนี่ ดูสิแขกเหรื่อเขาอยู่ตรงนี้เขาลงไปหมดแล้วเนี่ย ไม่รู้เอาอะไรมาพะรุงตุงนังน่ะ ของก็เหม็นหึ่งเลยยังเอามาได้น่ะ ไปลงไป อย่าให้เรียก รปภ. แล้วนั่นเนี่ย ได้ยินลูกเว้าฮ้าย แม่ก็เล่าประโลมดี ลูกเอ๋ย เสื้อผ้ามีส่ำตาเห็น เจ้าอย่าเข็ญคำแค้น แม่อยู่แดนอีสานพุ้น ได้ยินข่าวว่าเจ้าเป็นเจ้าคุณจึงบากหน้ามาเยี่ยมยอง ลูกหล่า เจ้าซ่างเว้าจองหอง หรือเจ้าลืมพ่อแม่แล้วซั่นบ่ แจ้วเพิ่นมาหา เจ้าจำพ่อจำแม่คนผู้ให้กำเนิดเกิดแก่เจ้าบ่ได้อีหลีนั่นติ เดี๋ยวนะคุณมาหา โยมเอ้ย พ่อแม่อาตมาเป็นนายพล แม่เป็นคุณหญิงโน่น จะมีรูปร่างหน้าตาแบบนี้ได้ยังไง แต่งตัวดูสิ มอส้มมอซอ ดูผิวพรรณวรรณะมันก็แตกต่างกันแล้ว อาตมาจะไปพูดให้ใครเขาเชื่อ เขาต้องจะเชื่อเนี่ย ไป ลงไปซะ คุณมาหา พูดดีแล้วนะเนี่ย สังบ่สมพ่อสมแม่ คิดฮอดเจ้าแท้ มาคือเว้าว่าจั่งซั่นลูก คันเจ้าเป็นฆราวาส เป็นญาติเป็นโยม แม่ก็เห็นมาหลายอยู่ดอก ได้ดับได้ดีแล้ว ลืมพ่อลืมแม่ พ่อแม่ก็นุ่งเสื้อผ้าขาดๆ เก่าๆ ลูกเป็น ผอ. เป็นเฒ่าแก่ มาเยี่ยมบ้านยามใดก็เห็นสภาพเก่า พ่อแม่ก็คลุกคลีอยู่กับฮั้วกับสวนกับไฮ่กับนา ลูกได้เป็นเจ้าเป็นนายก็พอส่ำนั่นล่ะ อันนี้เจ้าเป็นพระ เป็นพระก็เป็นพระมหา บ่แม่นพระธรรมดา สอนลูกศิษย์ลูกหาทั่วฟ้าเมืองไทย ได้ดับได้ดีก็หากมากมีลูกเอ้ย สอนผู้อื่นเจ้าคือสั่งสอนได้ สอนตัวเองเจ้าคือบ่สอนแน่คุณมาหา เจ้ามาสิลืมพ่อกับแม่อีหลีทีเดียวนะลูกหลาน โอ้ย ไป ลงไป ลงไป โยมเอ้ย พูดดีก็พูดแล้วเนี่ย ทำไงดีเนี่ย ขึ้นมาได้ยังไง เสียงานหมดเลย เสียฤกษ์เสียงานหมดเลยเนี่ย งานมงคลอาตมานะ ฉลองยศเจ้าคุณนะเนี่ย จะเอาเรื่องเอาราวก็ให้เป็นคนเฒ่าคนแก่ไม่รู้เรื่องรู้ราวอย่างนี้แหละ ถ้าได้ดิบได้ดีหน่อย ไม่รู้ใครมาเสนอเป็นพ่อเป็นแม่เป็นลุงเป็นป้าเป็นน้าเป็นอาเยอะแยะถมเทไป ไป ลงไป ลงไป เบิดแน่ มารดาเจ้านา ฟังสำนวนลูกชายกล่าว คือจนบ้าหน้าขาว วินเวียนตามืดหน้าตันตื่นดอกขึ้นโคน ออกจนว่าสิลม โทมนัสเสียใจ เหลียวเบิ่งไผพ้อปันกันระหว่างสองเครือธรรม เลยบ่มีความเว้า แนวใดเอ้ย ใจกะสนา เหลียวเบิ่งแต่หน้ากัน สองตายายผู้เฒ่าบ่จักเว้าว่าจั่งใด ว่าสิปากกะเลยปากบ่ได้ วุ่นวายไปหมดเลยงาน เฮ้ย ว่าสิปากกะเลยปากบ่ได้ ตันตีบคอคอยสะวอยไปตาลาย จึงฟุบลงตรงเต็น แยลก็เกินสติตั้ง แข็งใจเอ้ย เว้าลูกว่า เว้าลูกว่า โตว่าแม่มาตา สางมาเว้าจั่งสั่น ใจสั่นบ่อิดดม แม่ก็พอสิรู้นา ว่าเจ้าอยู่เมืองกรุง สังคมสูงฐานะดอน เกียรติคุณสูงล้นนา อยากอายคนสั่นบ่เท้านา คราวได้ยินพ่อกับแม่ พ่อกับแม่ คนแจะแจะลุ่มลามแพ้ผากะเขาเสียนา แม่กะนุ่งนอจังเสีย ตั้งแต่ได้มา ลูกมาหากะเคยเห็น โกสุแล้วนั้นตัว คราวแม่มาวันนี้ แม่กะนุ่งผืนมันดีสุดแล้ว เจ้าจะบ่นา เกิดมาทุกข์เกิดมาจน หาได้เพียงส่ำนี้กะดีล้ำส่ำสวรรค์ มานาหาเอ้ย คือเว้าจั่งซั้นละ สิลืมแม่นหรือใดละ จึงได้ไขคำเจิม บ่เอานำพอน้อยละ แต่แม่คอยอยากเห็นเจ้าละ เหงามโน โอ้ใจห่วง โอ้ใจกว้าง ว่าคำเอ๋ย 15 ปีก็เลยล่วงละ คือบ่เห็นลูกน้อยคืนบ้านถิ่นอีสานนะ แม่จึงได้จากบ้านนะ พร้อมพ่อได้นำมานะ เวทนาทนทุกข์ควบอยากเห็นบุตรตาแจ่มนะ บาดแม่มาถึงแล้วนะ คุณมหาสังมาตัง หัวใจแม่สิแตกมางลงแทม มวลสลาย ไป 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 ลงไป เสียงานหมดเลยเนี่ย เป็นลมล้มอยู่กุฏิอาตมาได้ไงเนี่ย แม่เอ๋ย แม่เว้านำเจ้าก็มีตั้งแต่หายละ ตาคอกโคมัวละ ขึ้นมักโกมักโม ไล่หนีทะเวนนาละ อ่อนสนเดโนลาละ บุตราเจ้าลืมสาราละ ซ้ำใส่ป่าปาดตอง คันสิฮ้องปัดนึกอายนาละ มาละหาเอ้ย ไป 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 มานาละหาเอ้ย บ่ต้องไล่ บ่ต้องด่า บ่ต้องหายนะ แม่บ่อยู่ให้ขวางตานะ แม่ขอลาคำแพง ถิ่นอีสานเมียบ้านนา ให้เจ้าสุขสำราญสร้างนา ในดวงธรรมอย่าประมาท วาสนาแม่น้อยสิลาเจ้าดอกห่างไกลนา นกสิจากต้นไม้นา เพราะขาดกิ่งสาขานา ปลาสิไกลวังเวิน เพราะขาดเขินยังน้ำนา หงส์สิไกลไล่ควายนา ควายลงกวนแหลมบวกสมนา หนีไปซุ่มบวกน้ำมันมันนั่นดอกกุ้งเสมนา แม่สิไกลเจ้าคราวนี้นะ สิลาหนีกะบ่ต่างนะ เป็นนำเจ้าเว้าบ่สร้างนะ แม่บ่เจือดดอกลา ขอลาเจ้านะ ก่อนละเดือนนั่นละนำ จะเรื่อง มหาเอ๋ย ให้เจ้าสุขสำราญสร้างในดวงธรรม อย่าประมาทเด้อลูกเด้อ วาสนาแม่ลอยจิลาเจ้าดอกห่างไกล นกสิจากต้นไม้เพราะขาดกิ่งสาขา ปลาสิไกลวังเวินเพราะขาดเขินยังน้ำ หงส์สิไกลไล่ห้วย ควายลงกวนบวกคุณ หนีไปซุ่มบวกน้ำมันนั่นผ่องใส พ พ่อกับแม่นั้นมีวาสนา ได้เป็นพ่อเป็นแม่ที่แท้จริงของเจ้า ได้เลี้ยงเจ้ามาจนกระทั่งเจ้าเติบใหญ่ บรรพชาเป็นสามเณร พ่อกับแม่ส่งให้มาเรียนอยู่กรุงเทพฯ เจ้าได้ดับได้ดี มีหน้ามีตาในวงการ พ่อกับแม่นั่นก็ภูมิอกภูมิใจแล้วล่ะ ดีใจแล้วล่ะ คันเจ้าจำพ่อจำแม่บ่ได้อีหลีนั่นก็บ่เป็นหยังดอกลูกเอ้ย พ่อกับแม่ก็คนบ้านนอกจั่งซี้ล่ะ เสื้อผ้าเก่าๆ อยู่กับท่งไฮ่ท่งนา หาอยู่หากินเลี้ยงลูกเลี้ยงเต้าจั่งซี้ล่ะ คันเจ้าจำพ่อกับแม่บ่ได้ พ่อกับแม่ก็สิกลับบ้านถิ่นอีสานเท่านั้นล่ะ คุณมหา ไปเลย ไปเลย เมลา ไปเลย เด้อ มาทางไหนไปทางนั้น แล้วของฝากอะไรพวกนี้ก็เอาลงไปให้หมดเลยเนี่ย อย่าเอามาไว้ที่นี่นะเนี่ย พ่อเฒ่า เพิ่นบอกเอาของฝากลงไปซั่น เอาหนีไปทางไหนก็ไปโน่น พระลาวอยู่ทางโน้น เอาไปฝากพี่เณรก็กำลังผดน้ำไม้ล่ะ แต่ว่ากำลังปลาร้าบองกับส้มปลาจองมันสิเทกใส่กุฏิแม่มันอยู่นี่ล่ะ โอ้โห เอาไปให้หมดเลยเนี่ย เจ้าก็ได้ จะมาเอาทิ้งอะไรตรงนี้เนี่ย เณรน้อยจั่งใดสังบ่ฮู้จักความแต่เนาะเฒ่าเนาะ ขนาดเป็นเด็กน้อย บัดลูกเฮานั่นติเป็นพระมหา เป็นพระท่านเจ้าคุณ เป็นหยังนิสัยคือเป็นจั่งซี้ เอา เจ้าสิโกรธสิเครียด ข้อยก็บ่เชื่อดอกว่าเจ้าสิเฮ็ดได้ทำได้เฒ่า เจ้าสิแกล้งลูก เว้าซื่อๆ นั่นล่ะเจ้านั่นน่ะ คนใจอ่อนจั่งหยังน่ะ เอา คันเพิ่นจื่อเฮาบ่ได้ จำเฮาบ่ได้ อย่าอยู่เฒ่าๆ ข้อยอยากอายคนหลายหลาย คุณหญิงคุณนายเพิ่นก็เหลียวเบิ่งหน้าเฮา เพราะว่าผู้ใดก็ได้ ไปเฒ่า พาข้อยกลับบ้านซะเฒ่าเอ้ย เฒ่าเอ้ย ข้อยย่างบ่เป็นแล้วเด้บัดเนี่ย ข้อยบ่พาเจ้าอยู่ดอก ข้อยก็สิพาเจ้ากลับเมืองอุบลคือเก่านั่นล่ะ เป็นจั่งใด ลิตรรถไฟฟรีของเจ้าเป็นจั่งใด ข้อยว่าแล้ว ทุกข์คักๆ ทุกข์คักๆ พะนะ รถไฟจั่งใดเสียงบ่ม่วน อันเสียงรถไฟนั่นน่ะ แม่นล่ะเฒ่า บ่ได้มันบอกลางเฮาเนาะเฒ่าเนาะ เออ สิจำได้บ่ล่ะ คันเก่าน่ะ ข้อยบ่ขี่เด้บัดนี้ โอ้ย เจ้าก็ได้ มันก็ขึ้นใดก็สิคือเก่าหั่นล่ะ จำเป็นมันก็ต้องได้ขี่เด้อเฒ่า สิไปบ้านเฮาแม่นเนาะ บ่ได้ขึ้นหลายต่อ เอา อย่าซ่าเฒ่า พาข้อยไปเฒ่าเอ้ย ข้อยอยากอายคนเดี๋ยวนี้เฒ่าจันสา บัดนี้ อัศจรรย์ดอกใจเด้ บุญบุพเพได้สร้างก่อนนำ โอ้ย ผู้เป็นพ่อ พ่อยากขอเบิ่นได้ในนี้พ้นดอกหางคุณนำ สมหัวใจพ่ออยากหม่อนแทรกแผ่นคันดินนี้ เห็นยายมีโศกาหลั่งน้ำตาดอกเหลือแค้น อกในสวงอกแน่นตันหูคออันจอรอ คันน้ำตาดอกอยู่หมอคงสิอดบ่ได้ คือสิให้ว่าดังการนะ แต่ปานนั้นกะไหลหลั่งลงใน ถืกผู้ใดกะคงเป็นคู่สุคนดอกเนาะท่าน ใจบ่บานแต่ว่าคันสิฮ้องไห้ก็อดใจอยากอายเพิ่น คันสิหัวกะโลดพอกะเตือนเห็นลูกเว้าจังสันเลยสะบานนางแข็งลำ นี่ติเนาะเพิ่นว่าเก้าสิแล้ง 10 สิแล้ง 20 สิแล้ง ให้แล้งไฮ่นาสวนนะ ส่วนว่าใจของคนอย่าสุมีดอกยามแล้ง มาแดงลูกชายข้อย อันลืมหอยเกิดชาติใหม่ โอ้ย เอิ้นว่าแล้งน้ำใจ มาอยู่ไทยส่ำนี้กะลืมถิ่มพ่อแม่คิงนำ เอ้ย หน้าคำยิ่ง ชีวิตจริงสร้างปานแต่ง คล้ายกับการแสดงฉากละครออกเล่นเป็นเรื่องเล่านิยาย มื้อจังหนึ่งคือขี้ร้าย มื้อจังหนึ่งบัดทรงดี บนเวทีโลกาควรแปรบ่มีเวร เพิ่งจะหวนเห็นพ่อโอยเด้นอโลกรวม ผู้แสดงแต่ละซุ้มตั้งเก่าทราบเรื่องเบื้องบทบาทของเจ้าของ แสดงเป็นคันพี่น้องพ่อและแม่บุตรธินดา เป็นยายตาดอกอ่าวอาปาลุงดอกพงพอง ผู้มีปัญญาดีกาแสดงคันถึงมองเห็นของดอกสี่อัน ตีบทแตกฉลาดการแสดงสมบัติเบื้องกะผู้เฟื่องหงเจริญนำ โอ้ย ผู้ขี้ร้ายที่เพิ่นเอิ้นบ่สมบัติการแสดง เป็นแข็งแข็งคันเขินเขินภาคแสดงดอกยังพอง แสดงยังบ่ถึงมองบทกวีตีบ่แตก ก็เลยแปลกจังลูกข่อยเจ้าคุณน้อยผู้ซื่อแดง โอ้ย ผู้บ่ฮู้แจบแจ้งว่าลูกไล่คันใส่หัว เห็นแก่ตัวจนลืมคุณพ่อแม่ตนจนเหมิดเกลี้ยง บ่สมทอมบ่สมเลี้ยงดอกเหมิดเปลืองทั้งหลายอย่าง คันสิตอบว่าจากกะย้านลูกว่างดอกคุณเข้าดอกเก่าลางนะ ระลึกกิจคิดต่างบ่อยากนั่งคันไปโดน กาบอุบลทอเว้ยเฮาเฒ่าแม่มีหนีพร นารู้ตนคันสองเฒ่าอยากอายคนจนหน้าลาม ฮีบฟ้าวมาเฒ่ามาบ่ต้องห่วงกระดูกหน้าอันมันหน้าดอกซ้ำคนนำ ของก็มีมากล้นคนไปฝากสามเณรนะ จังแม่นเป็นจังบุญขอบพระคุณพี่เณรน้อย สองเฒ่าลงมาจ่อยเอามือง้อยงุมกะงอน อ่อนซ้อนเด้ลูกเฮ็ดเส้นจนคอเข็นปากบ่ไปนำ เบื่อบางกอกบอกบ่ได้ซากมาพบพระสมเห็น เฒ่าสามเห็นสำลงฐานบ่เบ่งบานกระใจอ้าว เคยได้ยินแต่เขาเว้าอย่าไปเลยเมืองบางกอก มันชอกช้ำแท้ๆ ดอกจริงแจ้งว่าดังจานนะ ลูกเฒ่าหวดบ้านป้าข้าเขากะว่ามาทำงานนะ มาทองมานกับเมื่อพ่อแม่เสียดอกใจล้น ข่อยสองคนวันนี้ก็เจอดีมันบักใหญ่ แต่ว่ามันหัวใจท้องกะแน่นจอก็ตันตื่นอังอุรานนำ นี่ตีหือเมืองบางกอกมันร้อนหลอกดังบ้านบ่เข้าท่าแนวใด เปียงจังไหลกันมาหมู่ประชาดอกหลายล้น มาเสียคนอยู่เมืองฟ้าบนเวหาฟ้าบางกอก ถืกเขาหลอกจนชอกช้ำจึงเหลือล้นดอกไก่กอง มาอยู่กรุงนั้นจะต้องเอาเยี่ยงอย่างดอกนำกัน ถือตัวไผตัวมันสิเพิ่งกันบ่มีได้ แม่นว่ายามเป็นไข้หรือมีภัยจะบ่เพิ่งดอกกันแล้ว เพิ่งพากันบ่ได้ดอกเมืองใต้ควงอำบาย มีน้ำใจโหดร้ายญาติแย่งดอกสิ่งดี แสนอัปรีสังคมอยู่กันดอกพันเหลี่ยม นิสัยเพเตียนแดนคนหลายแดนมารวมอยู่ ผู้ประเสริฐแท้ๆ จึงตรงตั้งบ่หวั่นไหวนำ เด็กหนุ่มสาวจากภาคเหนือหรือภาคใต้จนตลอดทั้งอีสาน เปลี่ยนนิสัยไปทำงานบัดเราเสียดอกคนจ่อย ผู้มันดีนั้นมีน้อยแต่พลอยเสียนั้นมากยิ่ง น่าสังเวชจริงๆ โอ้ อนาถสัตว์สั้นใจสะบั้นบัดเคียนดูนำ โอ้ยเด้อน้อ จังลูกข่อยนี่กะจังแม่นมันบ่ฮู้เหลือแต่ว่าศึกษาสูง สังคมจูงให้เสียคนเหตุผลบ่มีซ้ำ จากแม่นกรรมกระทำไว้ คันเรียนหลายกะเลยหลาย ลืมพ่อแม่กะเมิดหลาย ลงมายามฮอดหม่องดอกคำน้อยกะบ่จานนำ ตั้งแต่นางสาวติมหรือนางเวือง ยังฮู้จาฮู้จา เว้ากับแม่หวานจ่อยๆ จนสวอยเมิดเมืองกะเดืองดินได้ยินแล้ว บาดว่าบุตราแก้ว สองตายายอยากอายหมู่เด้นอนนำ โอ้ย มีแต่คู่ไหลเฒ่าดอกสองเจ้าให้ด่วนหนี ลืมความหลังตั้งแต่กี้มิตรสิริบ่มองเห็น มาได้เป็นผู้มีศักดิ์กะเล่าลืมดอกทั้งบ้าน ลืมมารดาผู้เคยเลี้ยงอุปถัมภ์ดอกป้อนมา ลืมความดีความงามสารพัดนี่นั่นดอกลืมถิ่มถิ่นสถาน ลืมไทยแขกผู้แตกบ้านได้มาเพิ่งบารมีนะ มาได้ดีพัดลืมทุกข์บ่เอาฝูงดอกลุงป้า มาได้มีไฟฟ้าแค่ลงเมืองฮุง ข้าเลยลืมขี้กระต่ายดอกเสียมเหียนคู่ขี้ยักษ์ มาได้นั่งแท่นแก้วประดับผูกดอกคำหมก ข้าเลยลืมความทุกข์บัดนั่งพ้นดอกเขาหิน อยากสิบินบนได้คันเร็วไวดอกฮอดถิ่น ออกจากวัดพอปานบิน ฟ้าวไปขี่แท็กซี่ในพาจีใส่รถไฟนำ ซื้อตั๋วแล้วก็จึงได้ขึ้นไปนั่งรอเวลานำ สองยายตาจึงหันใจว่ารถไฟสิพาเคลื่อน คิดถึงเฮือนอยู่ทางบ้านพ่อใหญ่จันทร์สาโพหน้าตาง โบกมือลาสีปางซาง ละปางซาง ละปางซาง ไปก่อนเด้อบางกอกเอ้ย ไปแล้ว บ่ตาวมา นี่ ฟังบทสอนบทกลอนดอกสืบต่อกะโยมเอ้ย มหาแดงได้สร้างก่ออกุศลชั่วร้าย พอหลงเชื่อจิตบ่ทันละ อันกิเลสว่านั้นแม่นไผมัน ก็มีอยู่เว้นแต่องค์สัพพัญญูได้เจโตผ่านพ้นเอาตนเข้าสู่นิพพานละ มหาแดงไล่พ่อแม่คืนสู่บ้าน เพราะกิเลสยังหนาเหลือหมดคุณมารดาพ่อแม่ตนผู้เคยเลี้ยง ห่มผ้าเหลืองบังหน้า อวิชชาดอกหุ้มหัวละ ฟังเอาเด้อโยมพ่อ ฟังเอาเด้อโยมแม่ ฟังกระแสภาคขวาสิเป็นเรื่องกันจังใด สมมุติฉันนี่ละได้มีนามว่ามหาแดง ไล่พ่อแม่หนีคืนเมือจังกะนิ่งน้ำกวน พอเพิ่นไปวิดสนจังโลเลขึ้นบักใหญ่ละ คิดขึ้นมาแล้วเสียใจบาดว่างานเลิกแล้วน้ำตาย้อยดอกควางน้ำ คิดเห็นดี โอ้ย คิดไปเห็นเขาก่อนกำตั้งแต่เมื่อเป็นเด็กเด้น้อม ตั้งแต่เฮายังเด็ก พ่อแม่หาแนวป้อน ถึงยามนอนแม่กางม่วง ยามยุงกัดแม่กะไล โอ้ย เดี๋ยวนี้ลูกชายใหญ่ละ พอสิเลี้ยงพ่อแม่ได้สองเฒ่าบัดแก่กายละ มายามลูกกะเถือกหาย พ่องสำไลลงกุฏิ หนีไปใสบ่เห็นหน ลูกยังหาบ่เห็นจ่อยละ ไปเบิ่งศาลาน้อย ว่าสิเห็นของคอย ก็เลยจ่อยบ่เห็นกินนะ โอ้ย ในมื้อนี้ลูกสิพลิกแผ่นดินตามพ่อแม่ให้พบพ่อ วันนี้ดอกแน่นอนละ โอ้ ว่ากำแล่นถอนหอนยิงในสวงขันทางสวรรค์บ่ปานี้ เล็งตะเวหนหวานละ อ่อนสอนดี โอ้ย เนาะ ตัวข้าละ สัวกว่ามาโพดบ้าใหญ่ละ อ่อนสอนดี เน ตุกขา เมายศถาโพดบ้าบิ่น น้ำตาไหลนองนิน แสนอาวรณ์นอกัดกุม คันสมเขาอยู่วางใจนออยู่ นอ สงสารดี โอ้ย มารดาข้อยจนหน้าลาดอกเสียสีละ โอ้ ชวนนี้ของแดงลูกแพงผิดแล้วละ ส่วนว่าทางบิดาแก้ว ก็คือกันโดยดัง โอ้ย คือสิอุกอังเอาสมเขาอยู่วางใจ พอจังปากบ่ได้ฟ้าวจูงแม่ลงกุฏิแล้ว หนีไปไสบ่เห็นหน ลูกย่างหาบ่เห็นจอยละ พอว่าแล้วบอกโชเฟอร์เจ้าอย่าสาพาขึ้นรถประจำตัว ฟ้าวไปหัวลำโพง อาจสิทันคันเลี้ยวเลี้ยวละ ไว้จนปิวรถวอนโวคันงัว ขอว่าสิจวบมองเบิ่งสองขอบข้าง ทางขวาซ้ายก็บ่มี ฮอดสถานีแล้วก็เกิดรถไฟออกไกลตาละ มาบ่ทันเวลา โอ้ย เคลื่อนขบวนกันไปแล้วละ คิดนำดีมารดาแก้วละ คิดนำดีบิดาแก้ว ทั้งสองภูมิผู้ไกลห่างละ โอ้ย คันบ่เห็นมื้อนี้สิตายถิ่มกะบ่แน่ง พอว่าแล้วกะจั่งแจ้งบอกแก่สารถี ฟ้าวไปลัดเมืองสระบุรี คันลัดทางกะคงพอละ บ่มีรอย่านมันสา ทำเวลารีบด่วน หวังสิไปลัดส่วนสองเฒ่าอยู่รถไฟ บุญหรือบาปบ่ทราบได้ สิถึงวางมรณา รถสวนมาด้วยความเร็ว หลีกบ่ทันบัก 10 ล้อละ ไวปานหอชนกันโป่งประสานงาปันฟ้าผ่าจูนว่าจริงโคโลวันโวกะสวนพัง คือปลาแดกอยู่บางล่างกายมุนพ่อปานสาบมหาแดงกะเลย มาปอดมรณังเมียละ เลยบ่เห็นสองเฒ่าผู้พ้อยไก่ พ้อยไก่กันไล่ห่างละ บุญหนักน้ำเนาะพามาสนองให้ ดวนพระลันนั่นดอกนาละ สันทาน โอ้ โอ้ ละ โอ้ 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 โอ้ย หนอ นี่ล่ะเนาะโยมเนาะ เพิ่นว่าคันเจ้าได้ขี่ช้างกังห่มเป็นพญา อย่าสิลืมชาวนาผู้ขี่ควายค้อนกา คันเจ้ามีไฟฟ้าแขนโฮงเฮืองหง อย่าสู่ลืมขี่กระต่ายเสียมเหียนคู่ขี่ยาง คันได้นั่งแท่นแก้วประดับฟูกคำมุก อย่าสิลืมความทุกข์บัดนั่งโพ้นเก่าเฮียน นิทานเรื่องมหาแดง หรือคนลืมตัวงัวลืมตีน อาตมาภาพทั้งสามรูปนำมาเทศน์โปรดญาติโยมก็จบลง มหาแดงได้สร้างก่ออกุศลชั่วร้าย เพราะหลงเชื่อคิดบ่ทัน ไล่พ่อแม่เจ้าของกลับคืนบ้านถิ่นอีสาน เพราะว่ารับบ่ได้ รับบ่ได้จั่งใด เจ้าของได้ยศเจ้าคุณ พ่อแม่บากหน้าไปหาว่าสิแสดงความยินดีนำ ก็เลยอยากอายผู้อายคน ก็เลยขับไล่พ่อแม่ของเจ้าของกลับบ้าน หลังจากเพิ่นไปแล้ว พอเพิ่นไปหวิดส้นโลเลขึ้นบักใหญ่ คิดขึ้นมาแล้วเสียใจ บัดว่างานเลิกแล้ว น้ำตาย้อยห่วงนำ พวกคุณหญิงคุณนายเห็นกิริยาวาจาของมหาแดงแสดงออกมาผสมสมณเพศ อีกอย่างหนึ่งถามไถ่เรื่องราวแล้ว ก็พอสิฮู้ว่าเป็นความจริง คือสองเฒ่าตายาย เฒ่าจัดจันสายายมีได้เว้าว่า แสดงว่าสองคนนั้นต้องเป็นพ่อกับแม่ โยมพ่อโยมแม่ของมหารูปนี้แท้ พวกคุณหญิงคุณนายพากันทยอยหนีไปเรื่อย มหาแดงก็เลยคิดได้ คิดได้แล้วก็เลยบอกสารถีโชเฟอร์ประจำตัว ฟ้าวเอารถออกมาไปลัดอยู่สถานีหัวลำโพง ลัดทางก็คงพอ บ่มีล้อย่านมันซ้า ทำเวลารีบด่วนหวังสิไปลัดส่วนสองเฒ่าอยู่รถไฟ รถไฟผัดออกไปก่อน ก็เลยบอกโชเฟอร์ไปลัดอยู่เมืองสระบุรี สถานีสระบุรี อันลัดทางก็คงพอ ด้วยความรีบร้อนฟ้าวหลาย ก็เลยไปปะทะกับรถ 10 ล้อ รถสวนมาโดยความเร็วหลีกบ่ทัน 10 ล้อไวปานหอชนกันโป่งประสานงาปานฟ้าผ่าจนว่าจิ่งโคโลวอนโวกระสวนพัง คือปลาแดกอยู่บ้างร่างกายมนพ่อปานสับ มหาแดงก็เลยมาบมอดมรณังเมียน เพิ่นว่ากรรมรุนแรง อกตัญญูต่อบุพการีพ่อแม่ของเจ้าของ ขี่รถวอนโวแล่นไวปานใดก็อย่านำทัน ญาติโยมฟังแล้วหม่องใดดีจดจื่อจำเอา หม่องใดบ่ดีนั่นคือคติเตือนใจสอนใจ เพิ่นว่าการฟังเทศน์ดุจดังเก็บหากผลผลา หน่วยใดมันงามตาจั่งค่อยเอามาไว้ คันหน่วยใดบ่เป็นเกล้าอย่าเอามาให้หนักตา อุปไมยเปรียบประมา ก็คือธรรมเทศน์ข้อพอได้ให้เห็นตอง การฟังเทศน์เอาหม่องใดมันดี นำไปประพฤติปฏิบัติ หม่องใดบ่ดี เป็นคติเตือนใจสอนใจ เว้าง่ายๆ คือเอาเก็บผลาหมากไม้ หน่วยใดแมงเอาถิ่ม หน่วยใดดีเอาใส่กะตา